100.25 วัดพระบาทอุดม 106.25 มนต์เสียงธรรม อำเภอแม่แจ่ม 98.75 วัดห้วยตองสัก อำเภอจอมตอง 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง 89.50 บ้านต้งเรดิโอ อำเภอสันป่าตอง ในเวลาบ่าย 3 โมงจ๋นเถิง 4 โมง อาตมาภาพจะได้แสดงธรรม หมอวัดปื๊นเมืองล้านนา เพื่อเป๋นก๋านอนุรักษ์วัฒนธรรม เพิ่มพูนบุญญาราศี ส่องแสงแห่งปัญญาธรรมของบรรดาศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟัง ต้านตังหลาย ในโอกาสกาละวันนี้ ในโอกาสตี้บรรดาต้านเจ้าภาพ หมายมีคุณพ่ออนุชา แม่มาลี นภิกุล เป๋นเจ้าภาพในผูกตี้สอง ก็ขออุบาสกอุบาสิกาทุกท่านทุกคนได้น้อมร่วมกับต้านเจ้าภาพ แล้วก็ในแต่ละสัปดาห์ก็จะมีเจ้าภาพในก๋านเตสน์ก๋านธรรม ก็จะได้อนุโมทนาช่วงท้ายรายก๋าน บอกกล่าวหื้อบรรดาญาติโยม เผื่อว่าบรรดาญาติโยมตี้ฮับฟังอาจจะลืม บ่ได้ฟังสักกำผ่านไปเหียนะ ญาติโยมนะต้านตังหลาย ดังนั้นก็จะได้ขออนุโมทนาในช่วงท้าย ณ โอกาสกาละบัดนี้ ขอน้อมเจริญพรเรียนเจิญ อุบาสกอุบาสิกา ทายกทายิกา ได้ร่วมกั๋นน้อมสดับตับฟัง พระธรรมเตสนาปื๊นเมืองในผูกตี้สอง อันจื้อว่าละอองพระเจ้าดินเหนียว เรียนเจิญทุกท่านได้น้อมโสตสดับตับฟัง ณ โอกาสกาละบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะถา กุมารโล มานะโว มาตาปิตะโล ตุกขะตา กัมมะวิปาโก จาติภะยัง มหาปิณฑิกาภันตัง สีลัง กามานะวัง กัมมะวิปาโก มุทุตา สัพพะสัตตานัง คุณารัตนัง อเนกาจาติยัง ดังนี้ ดูราสัปปุริสะตังหลาย จุ่งจักฟังนิยาย ธรรมดวงวิเศษ จากห้องเหตุจันทะกุมารผูกถ้วนสอง อันเป๋นเรื่องละอองพระเจ้าดินเหนียวนั้นเล่า อันอาจ๋ารย์แต่ก่อนเก่าแต่งเขียนมา เป๋นกำสอนกำศาสนา เรื่องวิราชหื้อคนและเตวดาหากปู๋จา เปื้อนำปุถุชนามวลมากได้ป๊นเสียจากสงสาร หมายเอาพระนิพพานเมืองแก้ว เป๋นตี้แล้วตุ๊กข์ตังมวล จุ่งจวนกั๋นถือยังดอกไม้ยื่นน้อมไหว้ปู๋จาตัง บุปผาลาพร้อมเสียงไหว้แล้ว เงี่ยงโสตาฟังราชธรรมเตสนาพระเจ้า ตุ กข์หนุ่มเฒ่าญิงจาย หื้อละอายแต่บาป มีใจ๋สะอาด รักษาศีล อย่ามีอาจิณอันตระหนี่ หื้อมีใจ๋คลี่ชมบานในกุศลเจียงคานอันใหญ่กว้าง ฮู้แต่งสร้างกองบุญ อย่าหื้อบาปมาสูญจิตเจต ก็เตี้ยงจักเข้าใก้เขตเนรปาน บัดนี้จักจาไปต๋ามธรรมพระเจ้า นิยายเก่าอันนี้จักได้เป๋นสันใดจา เอกะทิวาสัง มีในวันนึ่ง เฮาตุ๊กขตาเฝ้าเล็งดา เอาถงป๋าห้อยบ่าไว้ อันนาเกี่ยวหญ้ามาขาย หมู่สาวหลายแม่ฮ้างหันเจ้าเข้าบ้านมาขายหลัว เขาก็ใค่หัวกั๋นสะสาว ว่าอ้ายบ่าวตุ๊กขตา ตุ๊กวันเวลาบ่ก้าย ปูนดีหน่ายนาปูนจัง แยะด้วยกำเยาะหย่อง จุ้มสะอาสอกกอกมายา เยียะเจียรจาไปสู่ มันใค่ไปจู๋จุคู่ลุ่มลา ใผบ่ห่อนจักเอามันนาได้ อ้ายจายตุ๊กขตาใบอะไล่ แม่นมันจักมาเป๋นข้าเฮือน เฮาลาก็ยังบ่สมควรเปิงได้ ว่าจะใจ๋ตุ๊กคนคน เจ้าก็อดทนบ่ยอมเคียด บ่มีกำส้มเสียดหมองใจ๋ เจ้าก็จะกำไปตอบต้านกับจุจาวบ้านหมู่อินทรี ว่าดูรานารีเหย ผุงหนุ่มนาจอยจุ้มปูนแยง กั๋นพันนาใผได้แฝงอุ่นข้าง ยังอ้ายตุ๊กขตาทานคนพาล อนาคตาก๋านไปหน้า เฮาก็เจ้าข้าหากจักสุขดี เฮาจักได้เป๋นเศรษฐีและสร้างควยหน้ายอดหน้าสวย ต๋าดำป๋ายลุนก็จักมีเงินก๋องกอ สู่ถ้าผ่อหากจักหัน บัดนี้ยังเป๋นคนตุ๊กข์ผ่านกั๋นยากกั๋นวิบาท หมดเสี้ยงไปก็เตี้ยงจักสบายใจ๋แต๊เล่า ปาเต๊อะนามาเต๊อะนานางน้อยเนาผ่องผิวใส มาตวยปี้ไปหาบหลัวมาก้า สมเปิงกับน้องล่ามา มาเอาถงสะปายมาจ้วยปี้งามมาล้นถี่ลงถงหลัว สมเปิงตั๋วนางน้องแก้วตวยปี้แอ่วขายหลัวเข้าเก๊าหัว กั๋นนายินเกียรติมีกำส้มเสียดผิดใจ๋ ฟังกำจ๋าไปเจ้ากล่าวอันนาร้อนพระพราวนักหนา พ่องก็หลับต๋าเหลียวหน้าว่าอ้ายขี้ข้าตุ๊กขตา ใค่มีวาตาจะลอ กับด้วยหน่อยิ่งลา ใผบ่เอาสักหยาด กั๋วมาฟ้าจับมาคิง กั๋วมาอิงซ้อนข้าง กั๋วมาอยู่บ้านกับเฮือน กั๋วมาเปื้อนหน้าฮ่วมมาพา บ่ใค่หันหน้าและปากเจียรจา แยะมายาว่าไปเต๊อะอ้ายตุ๊กขตา ผู้ถ้อยไล่ว่า แก่จุมปูเฮาว่าอันนามึงมาเมาสั่งอาย ใบ้ตู๋บ่ใจ้จักเข้าใจ๋ ตู๋บ่ใค่ผาสะไหลใค่ต้าน มึงจุ่งออกปากบ้านไปไวๆ เจ้าจอมใจ๋ กับบ่เกือดไม่ยาเหตุใค่ใด ป้อญิงอันเขาก็ตบตี๋นตบมือโห่ร้อง พ่องก็ต้องหันหน้ามาปอเจ็บมา พ่องก็เตะแอวเหน็บหน้าไข่หัวและยี่เขี้ยว พ่องก็แยะปากเบี้ยวและบืนหน้าศพ พ่องก็ตบมือและมาปากหงาใส่ พ่องก็ปากั๋นไล่เลยตี๋ จุ่มเจ้าจีและเจ้าว่าสาวใหญ่มาเป๋นแม่ฮ้างแม่ใหญ่ใหม่ผัวต๋าย พ่องเอาทรายมาซัดซ้ำ พ่องก็เอาน้ำมาหดหะ พ่องก็ตะเอาว่าไม้มาฟาด พ่องก็มาจักลากแอวว่าสองแขนจายเตี้ยญิงตังหลาย หากศอกกอกเยาะยอกเล่นหน้าจายลาม โห่ฮ้องกั๋นเป๋นหมู่อยู่ตี้หั้นเป๋นจุมนั้นแล โส ตุกขโต ปางนั้นพระปุทธเจ้าสักสวาทได้เอา จาติเป๋นตุ๊กขันตาเข็ญใจ๋ เจ้าก็บอกว่าจะได้ก้มหน้าหาบเอาว่าญาไปถามขายต๋นเดียวดายแอ่วบ้าน กั๋นขายแล้วก็อ้างว่าปอกคืนมาสู่เคหาตูบน้อย ต๋าวันค่ำมาก้อยกลับนานนอนก็มีวันนั้นแลนา ตี้นั้นจักด้วยวิบากเจ้าตุ๊กขันตากา แต่เมื่อบุพพจาติปางก่อนบุญบ่อ่อนได้เป๋นเศรษฐีเงินคำมีหลายหลากสัมปะปันติ ก็มาโภคาบ่มีเจตนาบริจาค ฮู้แต่ตานเข้าบิณฑบาตทุกวันวัน ก๋านฮักษาศีลธรรม บ่เอาใจ๋ใส่โลภะโทสะโมหะใหญ่ ปอกในตั๋ว เต้าหลงเมามัวด้วยก๋านนาบาปมักขนาด ผุงสัตว์เต้ากำจัดผู้ตำยอประกอบไปด้วยตัณหา กายวจีนั้นนามองเศร้าด่าสังฆเจ้าสมณะจีมักบุบตี๋สัตว์ตั๋วน้อยตั๋วใหญ่ในปากยัดใส่ ไว้แต่กำมาสะหาวสูง บ่ฮู้คุณป้อแม่ตั๋วผุงแก่ เฒ่าและลุงต๋ามันนาปะมาทาประมาท บนกราบไหว้พระพุทธาบ่ครบยำ ญาติกาผู้ตังหมู่ปี้น้องและสหายคำ มีแต่กระทำก๋านบาปมักขนาบแต่คนพาล จากกำบ่งามสูงใหญ่ มักต๋ามไต่ก๋องผิด มักจุทุจริตข่มมายั้งต้านอันนั้นนา มักอวดอ้างยอตั้งต๋นด้วย โทสะงนกำหาดห้าวบ่อ่อนน้อมนาวว่ายังใผ มันกึ๊ดใจ๋ว่าเงินคำกูมีมาก กั๋นต๋ายจากอันเป๋นเศรษฐี ก็ได้มาเป๋นตุ๊กขันตะอาขี่เคิงขาบ ได้ฮับตุ๊กข์ยากผิดพาน มีแต่ก๋านลำบาก นับแต่อายุหากได้ 7 ปี๋ ตกตุ๊กขีเหลือขาด ป้อแม่ขาดมรณา ทะลงตุ๊กขเวทนา ต่ำก้อยอยู่ตูบน้อยมุงตอง มีหน้าต๋าหมองหม่นเศร้า แอ่วขอข้าวตานบ่กิ๋น ตุ๊กข์ใจ๋ยินมีมาก เปื้อวิบากมันมี อายุก็มา 10 ปี๋เต๋มไขว้ มันก็ไปหาบมาดหญ้าและหลัวขาย วิบากขยายตอบสาย เปื้อมันปากฮ้ายใจ๋แข็ง บ่ยำแยงป้อแม่ เผาเจื้อแม่ออกเนื้อนมต๋น มันเป๋นคนสะหาวใจ๋ฮ้าย มักปูนป่องสระลมมาฝ่ายฝูงตี้นั้นแลนา ยาจกก็มาหาเข้าของ มันก็ซ้ำด่าเล่าเสียงแข็ง หืดหน้าเสียงแหงบ่ขาด ยาจกหากปอเหงาว่ากูมึงเก๊าเก๊า ฮ้องด่าว่าอายจาติข้าคนพาล เวียงก๋านเวียกก๋านเวียกงานสันบ่ฮู้สร้างฮู้จั้งก้า แอ่วว่าบ้านนาสะแหวงขอ กูก็บ่มีสังหนอมาหื้อมึงเตื้ออ้ายผี เปื้อขอกิ๋นแถมนินตาหลายสิ่ง ยาจกจึงหาหกหนี หน้าต๋ามีหมองเศร้าออกบ้านนาเล่าว่าเตียวจร วิบากอันนั้นก็มาคืนสนองตอบสายก๋าย เกิดได้เป๋นตุ๊กขันตะบัดนี้แลนา ดูกราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ จงตั้งใจ๋ใฝ่ดาฟังยังรสธรรมเตสนาพระเจ้า หื้อฟังตั้งแต่เก๊าเถิงป๋าย ธรรมนิยายนาดวงวิเศษ เปื้อตัดกิเลสและตัณหา หื้อฮักษากายวาจีมโนสบปาก อย่าหื้อเป๋นทุจริตกรรมหากบ่ดี เปื้อวจีกรรมปากฮ้ายมา ตอบซ้ายไปลูนหนอ พุทธังโกน ก็ยังได้ตุ๊กข์ยากเหตุวิบาก ปายหลังได้มาปังตอบซ้าย ได้เกิดเป๋นอายตุ๊กขันตะบัดนี้แลนา กั๋นว่าหั้นภิกขุสังฆะสามเณรมารอดจุจอดหน้าห้องหอเฮียนจานนา หื้อมีกำวาจ๋าหวาน อ้วนอ่อนนบน้อมไหว้สา อย่าได้แป๋งคิ้วสูงหน้า หื้อหดหน้าหูดังดักงา ตนอยู่บ่เจียรจา แม้นจะอู้ออกมาก็แข็งฮาดห้าว บ่มีก๋านน้อมน้าวอู้ลวดหน้า อู้อวดลวกตี้แต๊หาก บ่ฮู้จักสั่งสักอย่างอวดอ้างยิ่ง ยิ่งบ่ได้อักขระ 30 ตั๋วยังบ่สูดปายได้ในใจ๋ ซ้ำใค่เป๋นคนหนังสือตัดถ้อยคำ หรือก็บ่ฮู้เต้ามีกำอู้จะไป เอาว่าหั้นเป๋นจะใดก็ยังบ่แจ้ง เยะมาใค่แสงสอนโลกสงสาร ทัศนะธรรม 10 ประก๋านก็ยังบ่ฮู้ ได้ยินต้านอู้หน่อย อู้น้อยนึ่งก็เอามาขานไข มูลกัณฑ์ไตรก็ยังบ่ฮู้ถ้วนถี่ ขันติตังสี่ก็ยังบ่หัน มีใจ๋ตันนามืดเศร้าว่าบ่คบยำผู้เฒ่าป้อแม่เอาอา มีแต่ได้จ๋ากล่าวช่างอันนา ยอกแม่ฮ้างนางญิงใจ๋ตนนา เพ็งบ่แจ้งแงะบ่แซงกล่าวว่ากูลวก เต้าควักเต้าควักเขี่ยเขี่ยหาเงินคำใส่ถง มันก็ยังมักโกจงอำมาลับเหลียว เหลียวว่าใจ๋บ่เกี่ยวว่าด้วยตางบุญ บ่ฮู้คุณพระเจ้าไปวัดเต้ากล่าวว่าแต่กำมาพุทธวาจ๋า เขาว่าไปวัดก็ไปว่า ก็บ่ไหว้พระเจ้ามันเต้านั่งอยู่สันดี มีกำจ๋าด้วย อิทธิมายาต่างๆ ว่าดูปะก็จั้งมาเหมือนกับคนธรรมดา ตุพระเตสน์เตสนาธรรมก็บ่แม่น บ่จับแห่งระบำแป๋งลำนำมาก็บ่ถูกใด กูก็ไหว้ยังเขามันกวนเก่า ช่างว่าช่างบอก เยาะยอกเล่นนา ญิงจายกำวุ่นวายหลายเผ่าเล่าว่ากวนนาต้านดูแขนตบมาสองแขนอวดฮู้เนี้ยได้ใค่สู้ ใค่สู้แก้มมาเขาเต้ามัวเมากวนปากแก่ผู้ฮักษาศีลหากสูญใจ๋ตกหมากนับไปก็สลาง ภาวนาพลาดพลั้งด้วยเสียงสูญปาหื้อเป๋นนาลืมพุทธคุณดวงวิเศษ เป๋นเหตุหื้อเป๋นนาบาปแต๊ตั๋วมัน ใผบ่ควรกระตำแต๊ไส้ต๋ายตกไต่อเวจี ส่วนก๋านดีนี้นาจักกล่าวตุ๊กงานเต้าว่าเฒ่าว่าญิงจายคนตังหลายในโลกใต้ หื้อจ๋ำจื้อไว้ก๋านกองดีตุ๊กสิ่ง หื้อมีใจ๋ลิ่งน้อมปฏิบัติก้อมหัวลงกระตำตนหื้อสะอาด เสื้อผ้าเตียวหากงามต๋า ถือบุปผาดวงดอกไม้วันศีลวางไว้ส่วนหน้า ของตานบุษบาบานอวิวาทไว้อาทิเตียนมาไม้ต๋ามปู๋จายังพระพุทธรูปเจ้า ใส่บิณฑบาตข้าวว่าข้าวยอตานนา จุ่งหื้อเล่ากรรมฐานภาวนา อย่าขาดหื้ออุปัฏฐากแก้วเจ้าตังสามประก๋าน หื้อมีขันติงาม ตั้งแต่ฟังยังพระธรรมเตสนา หื้อหลอมจิตเจตนิ่มดี อย่าควรเก่า ขี้เหยาะยอด หื้อได้กึ๊ดใจ๋จอดกรรมฐาน อย่ากึ๊ดหาลูกหาหลานนา แผงนาไฟ งัวควายเป็ดไก่หมูหมา หื้อภาวนาไปใจ๋ใจ๋ ศีลแปดห้ารักษาไว้ไปกับต๋นกับตั๋ว อย่าหื้อโลภะเมามัวสูญใจ๋สักหน่อย กำมาใบ้ถ้อย อย่าได้ใจ๋จับ หื้อภาวนาตกบากนับ อย่าคลาดปัดนาเปียวกวาดอารามและกุฏิวิหาร อันเป๋นหลังใหญ่โอฬาร หื้อรักษาไว้ยังศีลบน จักได้เป๋นคนติดต๋ามตั๋วเลิศแล้ว เหมือนดังร่มแก้วพิดานคำ ปกหัวงำมาไป ตุ๊กแห่งเป๋นดังเงาแล่นติดต๋ามมา เอาตั๋วเข้าสู่พระนิพพานเวียงแก้วเป๋นตี้แล้ว ป๊นจากสงสาร บ่ได้ปะปานอบาย ป๊นรอดลุเวียงแก้วยอดสุขเกษมใจ๋แลนา ตถา อันว่ากุมาจันตะกุมารี มาตา มรณัง สาวัตถิยัง ดังเอกล่าวเถิงนางน้องเนาจันตะกุมารี ป้อแม่บ่มีต๋ายและน้อย ตุ๊กขังคอยนักหนา อยู่ในคราตูบเก่า วันตกเวียงนั้นเล่า สาวัตถีอายุ 7 ปี๋อ่อนน้อย ตุ๊กขังคอยเองนางตุ๊กวันยามหากิ๋นจ้าง ไปต๋ามมาบ้านคนนา เกยลางวันเลยฮับมาจ้างต๋ำข้าว ลางวันก็เล่าหาบน้ำมาขาย ลางวันก็มาสะพายถงมาถั่วมาแลกข้าวผักกีหน่อไม้ เล่าหามาแลกภัตตาห่อข้าวเปื้อเลี้ยงหน่ออัตตา เป๋นนิรันดร์มาบ่ขาดตุ๊กนักตาแต๊ หากยินผ่านจ๋นอายุนางขึ้นใหญ่ 10 ปี๋ ไขว้ปายๆ นางก็ยังมาขวนขวายหาเลี้ยงไส้ บ่มีวันใดขาดห่างหายหา มีสิทธิ์แนวอันว่า มีนางเศรษฐีผู้นึ่งนา เป๋นใหญ่อยู่ตี้ใก้ก๋างเวียงใจ๋ นางจ้างไปฮับจ้างต๋ำข้าวตังงานน้ำเป๋นประจ๋ำ นางเศรษฐีก็จ๋ากำอันม่วนปากอ่อน วอนยังปูนเกย 2-3 วันเลยมาบอกขาด นางเศรษฐีก็หากลักแป๋งกั๋น แล้วก็มาแป๋งปั๋นห่มมาไฟ ปั้นเสียผ้าไหมดังหอ เข้าใส่บ่าอาหาร นางญิงจมบานมากนะจ๊ะแลนา อัฏฐะ ในกาละนั้นเล่า ส่วนว่าจายตุ๊กขันตะผู้เฒ่า เป๋นบ่าวน้อยเปิงเปล่ากั๋นหันสาวและแม่ฮ้าง แงะจ้างห่มไข่หาหัวกลับมาเจ้าจุ่มมาหัว หาบหลัวมาขายบ่ขาดต๋ามก๋องกาด แลกหิมตางแลกอาหาร หลายซ้ำตุ๊กต่ำก้อยเหลือใจ๋ ตุ๊กวันนาไปแอ่วหา ขายหลัวและหญ้าจุวัน ลางเตื้อก็เถิงเติงตันนาเฮียนนานางเศรษฐีผู้นั้นใจ๋กว้าง เมื่อตุ๊กขันตะอ้างมาขายอาขอ และนางเศรษฐีนี่ก็จื้อไปไว้ปั๋นจ่ายได้ต๋ามราคา มีวันนั้น และวันนึ่งนาทัดนาหากหันกาละอา วันนั้นนางจันตะกุมารีมาฮับจ้างนางเศรษฐี เหมือนดังเก่านางก็มาเป๋นเศรษฐีนั้นเล่า กึ๊ดใจ๋ใค่หื้อนางผัวใสมีกู้ จึงออกปากพูดเจียรจาว่า ดูรานางจันตะกุมารี เจ้าเหยหนุ่มเนาแม่จักก้อย อย่าว่าหื้อมึงฟัง อันว่าคนญิงยังงานใดโลกย่อมมา ต้องตุ๊กข์โศกสงสาร ซ้ำมาเป๋นญิงพรานลำบาก ก็มายินตุ๊กข์ยากด้วยก๋านนัก เพราะหาตี้เป๋นหลักบ่ได้ มีน้องบ้านเมืองเหนือใต้ประมาทดูแคลน เปิ้นเอามาหื้อกำมาแขนจักลาก โยหื้อต๊าวต๋ากับดิน บุบตี๋ยินตกหมาก เป๋นฮ้างงามแม่ไม้ แม่ฮ้างแม่ไม้ก็หากยินผ่าน โรคภัยมาปานปะปาด เป๋นพระฤทธิ์ เป๋นพระญาณาธิไตยเถิงตน บ่มีคนไหนมาเฝ้าปั๋นปอน ข้าวและกิ๋นยาอันนึ่ง ยามเปิ้นกระตำนาและหว่านแป๋งไร่ สร้างยามก๋านก็แยะหาบไปวิดจวด เลยลวดบ่ได้ปลูกฝัง เพราะเป๋นนางญิงจายปากเปล่า อันบ่มีขินเจ้าผัวควาน เป๋นตุ๊กขังนักแก่ จุ่งฟังกำแม่สอนปัน แม่ก็หันหน้ามึงตุ๊กยากลำบาก ด้วยก๋านหากิ๋นมีสินก็บ่เต้าหากิ๋นนา ข้าวตุ๊กวันวัน นางเศรษฐีฮักแป๋งปัน ข้าคอยสอนหื้อ นางนาฏน้อยหนุ่มน้อยตุ๊กกะตะ นางก็บ่มีวาทะจะตอบ ก้มมาหน้าประกอบกระทำก๋าน เพราะว่าเรื่องสงสารมีกู้ นางก็ฮู้อยู่ในอก กึ๊ดแล้วน้ำต๋าก็มาตกย้อยนา กึ๊ดหน้าป้อแม่แก้วกำพร้ามารดา และนางก็มาจาโต้ตอบมากน้อยว่า ของเศรษฐีผู้ประกอบด้วยคุณ ข้าขอเปิ้งบุญไปปายหน้า สันใดจักดีกับข้า ขอหื้อแม่สอนเป๋นผู้แนะนำยังกองนำมาช่อง บัดนี้ข้าก็ต้องตกยากล่อต๋ายจะแล เมื่อนั้นนางเศรษฐีใจ๋กว้าง เตียนย่อมสร้างแป๋งปันนากับคนตุ๊กข์ผานนาลำบาก จึงออกปากกล่าววาตีว่า ดูรานางจันตากุมารีหนุ่มน้อย กูจักกล่าวถี่ถ้อยหื้อมึงฟัง ยังมีจายตุ๊กข์กันตะผู้นึ่งเล่า หน้าต๋าหนุ่มเฒ่า เปียงกั๋นมันก็เกยมาตึงวันหาบหญ้าแถมสักบึดถ้าจะมา มันเป๋นคนขะปาตุ๊กข์หอดอ้ายหาแก้วยอดคนนาพาน เปิงเป๋นผัวมึงนางแต๊เล่า เหมือนละอองพระเจ้าดินเหนียว กั๋นมันเตียวมารอดนี่ก็หื้อมึงมานางก้อยลี้ผ่อกอยแยง และนางเหยจันตากุมารา จาดากังนิทธิตัง เกยาสังวรรณนาจาวิเศษจางองเหตุละอองพระเจ้าดินเหนียว ผูกถ้วนสอง อันได้ประดับประดาด้วยกำดีงามแล้วก็บังคมสมเร็จเสด็จ บรรดาคณะศรัทธาญาติโยม สาธุชนต้านผู้ฟังต้านตังหลาย ก๋านอนุรักษ์วัฒนธรรมมรดกล้านนา เตสน์เตสนาธรรม แบบธรรมวัตรปื๊นเมืองล้านนา จื้อว่าละอองพระเจ้าดินเหนียว ผูกถ้วนสอง อันเจ้าภาพเก๊าเจ้าศรัทธา คุณพ่ออนุชา คุณแม่มาลี ณพิกุล จากตลาดกาดก้อมหลังวัดยางกวง เมืองเจียงใหม่ เป๋นเจ้าภาพ เป๋นเจ้ากั๋น ในเนื้อธรรมตี้อาตมาภาพได้เตสน์เตสนาธรรมแล้ว เป๋นบุญญาเขตตี้เฮาต้านตังหลายได้ฮับฟัง เมื่อต้านตังหลายได้ฮับฟังไปแล้ว มีความเข้าใจ๋เรื่องราวต่อเนื่องจากชายตุ๊กตะ ตี้ได้เกิดมาเป๋นลูกคนกำพร้าน่าเศร้า อายุจ๋นเถิงได้ 16 ปี๋ ก็มีอาชีพตี้เรียกว่า ไปเซาะหลัวมาขายพ่อง ทำกิจก๋ารงานแบบสุจริต รักษาศีลเมตต๋า มีคุณธรรมในจิตในใจ๋ อันนี้เป๋นต๋อนผูกถ้วนนึ่ง ผูกถ้วนสอง บรรดาญาติโยมและต้านตังหลาย ก็ได้กล่าวว่าวันนึ่งมีจายตุ๊กตะในญาติโยมและต้านตังหลาย ก็ได้ทำกิจในส่วนของต๋นตั๋ว ไม่มีความปกติ เขาก็ยังแต่งตั๋วซอมซ้อไปตัดหลัวตัดฟืนขาย วันนั้นได้มีเหตุก๋ารณ์ตี้ว่าได้เดินผ่านสาวๆ พวกนางก็ได้กล่าวดูถูกดูแควนเปิ้น เหยียดหยามจายตุ๊กตะหื้อได้เจ็บได้ซ้ำในหัวใจ๋ แล้วก็เขาก็กลับบอกว่าวันนี้ทุกอย่างตี้เกิดขึ้นในเรื่องของความตุ๊กข์ ความเป๋นอยู่เนี่ย ถึงแม้ว่าวันนี้มันจะตุ๊กข์ยาก วันหน้าอาจจะเป๋นเศรษฐีก็ได้นะ ก็เลยจวนสาวๆ ไปเป๋นกู้ตวย แต่ก็บ่มีใผเห็นด้วยกับก๋านดูถูกดูแควนยิ่งขึ้นไปแถม ความจริงแล้วชายตุ๊กตะนั้นนะ ญาติโยมและต้านตังหลาย ก็คือตั๋วของพระพุทธเจ้า ตี้ถือกำเนิดเป๋นชายตุ๊กตะแท้จริง เหตุแห่งกรรมวิบาก ตี้เป๋นเช่นนั้นเพราะชาติปางก่อนเกิดเป๋นเศรษฐี แต่มีความตระหนี่ถี่เหนียว บ่ได้หื้อตานรักษาศีล ชอบฆ่าสัตว์ ด่ายังพระสงฆ์องค์เจ้า บ่ฮู้จักบุญจักคุณป้อแม่ บ่เคารพป้อใหญ่ บ่เคารพครูบาอาจ๋ารย์ แล้วก็บ่สงสารแม้กระทั่งคนยากคนจ๋น ต้านตังหลาย ญาติโยมตังหลาย เมื่อเป๋นเช่นนี้แล้วก็ต้องหลีกเว้นจากกรรมในก๋านกระทำบาปตังหมดตังปวงไปบ่ได้ เมื่อเห็นสมณะชีพราหมณ์ผู้มีศีลต้องอ่อนน้อมถ่อมตน บ่ยกตนข่มท่าน อย่าอวดฮู้ทั้งตี้บ่ฮู้จริง ต้องตั้งใจ๋ฮักษาซึ่งตาน รักษาศีล เมตตาภาวนา เพื่อจะหามุ่งโมกขธรรม แล้วก็เพื่อป๊นจากก๋านตี้เวียนว่ายต๋ายเกิดในวัฏสงสาร และในกาละนั้นนางจันตกุมาริกาเกิดมาแล้วก็ป้อแม่ก็ต๋าย ก๋ายเป๋นกำพร้าเหมือนกั๋น พออายุได้ 7 ปี๋ต้องฮับจ้างต๋ำข้าวตักน้ำ หาถั่วแลกข้าวกิ๋น นางไปฮับจ้างบ้านเศรษฐี และก็บ้านเศรษฐินีคนนึ่ง นางก็อินดูสงสารจันตกุมาริยากายิ่งนัก แบ่งปันอาหารและเสื้อผ้าหื้อยังนางจันตกุมาริกา วันนึ่งชายตุ๊กตะนำหลัวนำฟืนมาขายตี้บ้านเศรษฐินี นางก็ซื้อไว้ แล้วก็ถัดจากนั้นมานางกุมาริกาก็มาฮับจ้างเฮือนของนาง นางจึงเกิดสงสารนางกุมาริกายังบ่มีกู้ ก็เลยแนะนำหื้อนางนั้นน่ะ หากู้ครองชู้ชีวิตเหีย จะได้มาจ้วยกั๋นทำมาหากิ๋น นางกุมาริกาก็ตอบว่านางเป๋นคนตุ๊กข์ยากไร้ ใผจะมาหันเฮา คนตี้ไหนจะมาสนใจ๋ แม่เศรษฐีผู้ใจ๋บุญก็บอกว่านางฟังก่อน บ่ต้องห่วง คู่ครองของนางเนี่ย ถ้ามีบุญร่วมกั๋นย่อมได้พบกั๋น ก็มีชายตุ๊กตะเหมาะสมกับเธอมาก เป๋นคนขยันรูปงาม ถ้าผ่านมาตางนี้เดี๋ยวคอยดูและจะแนะนำหื้อ เรื่องราวนี้ญาติโยมตังหลายก็คงจะได้เป๋นเรื่องราวต่อไปต่อเนื่อง ในสัปดาห์หน้า ก็คือวันอังคารตี้ 10 สิงหาคม พุทธศักราช 2564 ก็ฮับฟังกั๋นเน่อ ญาติโยมและต้านตังหลาย ธรรมนี้ก็เริ่มม่วนมาละ ฉากอีเก ละครก็เริ่มมา มีตั๋วละครเข้ามา เมื่อแล้วก็มีตั๋วละครเฉพาะชายตุ๊กตะ บ่าเดี่ยวนี้มีตึงนางเศรษฐินี ตลอดเถิงนางแม่ญิงป้อจายตี้ดูถูกป้อจายคนนั้นก็คือตุ๊กตะ และบ่าเดี่ยวนี้ก็มีกุมาริกานะ ญาติโยมต้านตังหลาย ก็มีตั๋วละครเข้ามา เรื่องราวจะเป๋นจาใดก็ติดต๋ามฮับฟังในผูกถ้วนตี้สามต่อไปเนาะ ญาติโยมต้านตังหลาย ในกาลโอกาสบัดนี้อาตมาภาพก็จะได้ขออนุโมทนาขอบคุณกับคุณพ่ออนุชา คุณแม่มาลี นภิกุล อาจจะได้ปั๋นปอน ปั๋นโจค ปั๋นใจ๋ หื้อกับบรรดาคณะศรัทธาญาติโยม สาธุชนต้านตังหลาย ทุกคนทุกท่าน ตี้ได้น้อมฮับฟังในนี้ จะได้อนุโมทนาปั๋นโจคปั๋นใจ๋ หื้อกับบรรดาต้านเจ้าภาพเจ้ากั๋น เพื่อตี้เปิ้นจะได้น้อมอุทิศส่วนกัลปนาผลบุญตังหลาย ในโอกาสตี้ได้ตั้งอกตั้งใจ๋เป๋นเจ้าภาพเจ้ากั๋น ในผูกถ้วนสองนะ ในโอกาสนี้ก็เจริญพรคุณแม่มาลี นภิกุล พร้อมด้วยคุณป้ออนุชา นภิกุล ได้ตั้งอกตั้งใจ๋ มีน้ำก็ตรวจน้ำเน่อ อาตมาภาพจะได้ปั๋นโจคปั๋นใจ๋ หื้อกับคุณพ่ออนุชา คุณแม่มาลี นภิกุล ในโอกาสต่อไป กรวดน้ำเน่อแม่เน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา อิมินา ปุพพะ ปุพพาราจะตะนัง จตุปัจจัย ตายะวัตถุ ตานะปัตตัง ตานัง อุทธิสสะ ตานัง นิพพานะปัจจะโย โหนตุ โน นิจจัง ดีละ อาจจะในวันนี้ ก็หากเป๋นวันดี สรีสุขมังคละ อันผาเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีป้ออนุชา แม่มาลี นภิกุล พร้อมครอบครัวก็มาเป๋นต้นเป๋นประธาน พร้อมด้วยบรรดาญาติมิตรปี้น้องจุผู้จุคน และญาติกาตังหลาย ตังวันตกวันออก ขอกใต้หัวเหนือก็ได้น้อมมาถวายปู๋จากั๋นเตสน์กั๋นธรรม ถวายจตุปัจจัย เพื่อปู๋จากั๋นธรรม อุทิศส่วนบุญส่วนกุศล ฝากไปเถิงอุทิศไปหายังผู้ล่วงลับดับขันธ์ไปแล้ว อันประกอบไปด้วยแม่แฉล่ม พันน้อย นายทวี พันน้อย และก็นายชำนาญ พันน้อย นายอุ๊ด พันน้อย นายน้อม พันสดชื่น ป้อชัย นภิกุล เด็กชายอนุรักษ์ นภิกุล แม่บุญมี ขันธนันท์คำ และเจ้ากรรมนายเวร จงมาปัตตารับทราบอนุโมทนาบุญกุศลตี้มูลศรัทธา ต้านตังหลายได้กระทำบุญกระทำกุศลในคีกากาละวันนี้ยามนี้นั้นจุ่งจักมีเตื้องแต๊ดีหลี แม่นว่าบุญกุศล ตี้ต้านได้ทำบุญทำตานในคีกากาละวันนี้ ตั๋วต๋นของผู้ล่วงลับดับขันธ์สุดวิสัย มาฮับเอาส่วนบุญตานบ่ได้เองเดียว ก็ดีก็ขออัญเจิญต๋นมเหสิกา เตพบุตรเตวดา พญาอินทร์ พญาพรหม พญายมราช ครุฑ นาค น้ำ ปรมัย ไอสวน ต๋นจ๋ำบุญและต๋นจ๋ำบาป ต๋นจื้อจ๋ำน้ำหยาดหมายตาน ต๋นมีอิทธิฤทธิญาณในฐานะ วัดวาอาราม บ้านจองหอเฮียนของมูลศรัทธา ต๋นมีอิทธิฤทธิญาณ จงมานำส่วนบุญตานมวลผู้นี้ ไปปรากฏจดเจื้อตัดส่องหน้าตันต๋า จิตตะดวงวิญญาณของแม่แฉล่ม นายทวี นายชำนาญ นายอุ๊ด พันน้อย นายน้อม พันสดชื่น นายชัย นภิกุล เด็กชายอนุรักษ์ นภิกุล แม่บุญมี ขันธนันท์คำ และเจ้ากรรมนายเวร ขี่ข้ามเจ้าข้าสงสาร หื้อปันรอดปันเถิงเวียงแก้วอมตะ มหาเนรปานนั้นจุ่งจะมีต๋ามบทบาทบาลีองค์พระสรีสัมมาสัมพุทธเจ้าได้เตสน์เตสนาเปกะยัญจะโข ทักขิณา ทินนา สังคมิ สุปฏิฏฐิตา ทีฆรัตตัง หิตายะสะ ฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตนะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนัมนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ธัมมเตสนา ทานัง อุทธิสะ ทานัง นิพพานัง ปรมัง สุขัง ขออนุโมทนา ขอบคุณกับคุณพ่ออนุชา คุณแม่มาลี นภิกุล เจ้าภาพเจ้ากั๋น ธรรมละอองพระเจ้าดินเหนียวในผูกตี้สอง และธรรมของคุณแม่กับคุณพ่อก็จะได้เตสน์แถมผูกตี้สามในวันตี้ 10 สิงหาคม พุทธศักราช 2564 เวลาบ่าย 3 โมงจ๋นเถิง 4 โมง ในโอกาสวันนี้ก็ขออำนาจแห่งคุณพระศรีรัตนตรัย อันมีคุณพระพุทธ พระธรรม พระสงฆ์ จงปกปักคุ้มครองครอบครัวของคุณพ่ออนุชา คุณแม่มาลี นภิกุล จงประสบแต่ความสุขและความเจริญ ในหน้าที่กิจการงานทุกสิ่งทุกอย่าง รวย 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 เฮง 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 พา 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 ลือ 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 ขอหื้อแม่จ๋งพลันสำเร็จจงทุกประการเน่อ ก็อนุโมทนาขอบคุณเน่อกับท่านเจ้าภาพเจ้ากั๋น อาตมาภาพก็จะได้ประกาศอนุโมทนาในเนื้อธรรมตี้บรรดาท่านญาติโยมตังหลายได้เป๋นเจ้าภาพ ในโอกาสสัปดาห์ต่อไป ก็เป๋นผูกตี้สาม วันตี้ 10 สิงหาคม พุทธศักราช 2564 คุณพ่ออนุชา คุณแม่มาลี นภิกุล ละอองพระเจ้าดินเหนียวผูกตี้สี่ วันตี้ 17 สิงหาคม 2564 คุณโยมนาชากาแฟ ละอองพระเจ้าดินเหนียวผูกตี้ห้า คุณแม่บุญชุม บุญพิกุล ได้เป๋นเจ้าภาพ อยู่บ้านแม่แฝก ตำบลหนองหาน เป๋นเจ้าภาพ แล้วก็ผูกถ้วนหก ละอองพระเจ้าดินเหนียว แม่ครูเปรมจิต อุปพันธ์ ละอองพระเจ้าดินเหนียวผูกตี้เจ็ด วันตี้ 7 กันยายน คุณโยมแม่จันทร์เพ็ญ คำโปธา ละอองพระเจ้าดินเหนียวผูกตี้แปด วันตี้ 14 กันยา 2564 แม่จันจรัตน์ แจ่มกระจ่าง ในนามเฟซกล้วยม่ำกับข้าวนึ่งเนาะ แล้วก็ละอองพระเจ้าดินเหนียวผูกตี้เก้า ก็โยมแนน บ้านดอยสะเก็ด ผูกตี้ 10 ละอองพระเจ้าดินเหนียวผูกตี้ 10 นั้นก็นายกำพล นางพันลบ นายนคเรศ จอมปิ่นทอง ในวันตี้ 28 กันยายน 2564 แล้วก็ธรรมพระคุณป้อแม่ 5 ตุลาคม พุทธศักราช 64 แม่เล็กมู แล้วก็สะปะกำสอน วันตี้ 12 ตุลาคม 2564 ด็อกเตอร์ปิยรัตน์ ด็อกเตอร์ม่อน ใจเนตร ได้เป๋นเจ้าภาพ แล้วก็ปริศนาธรรมกำสอน 19 ตุลาคม พุทธศักราช 2564 นางกันนิกา คงสมบูรณ์ นางสาวดารุณี มณีธร อันนี้ก็ตี้เป๋นก๋านจัดโครงก๋านสารธรรมยามแลง ในช่วงบ่าย 3 โมงเถิง 4 โมง ตี้เป๋นเจ้าภาพตลอดเทศกาลเข้าพรรษา แล้วก็เพิ่มเติมกับบรรดาญาติโยม ต้านสาธุชนต้านตังหลาย ตี้ฮับเป๋นเจ้าภาพเพิ่มเติมในโอกาสตี้จะได้เตสน์ธรรมในวันตี้ 2 กันยายน 2564 แม่ศรีพันธ์ ศรีวรรณ เวลาบ่ายโมงของคลื่นวิทยุ 104.50 วัดฝายหิน ในวันพฤหัส ก็ต้องขออนุโมทนาขอบคุณตี้บรรดาต้านเป๋นเจ้าภาพ ร่วมแรงร่วมอกร่วมใจ๋ เพื่อตี้จะได้เป๋นกาละบูชาก้าน้ำก้าไฟของวัดสันขยอม ค่าอินเทอร์เน็ต และก็บำรุงศึกษาเล่าเรียนของพระภิกษุสงฆ์องค์สามเณร ในโอกาสตี้จะได้น้อมนำจตุปัจจัยของต้านได้ไปเป๋นก๋านปู๋จาในสิ่งเหล่านั้น ในโอกาสวันนี้ก็จะได้เจริญพรในเฟซบุ๊กของต้านตี้ได้เข้ามาในกล่องข้อความเน่อ เจริญพรกับแม่เล็กมู เจริญพรกับคุณโยมบรรณิกา นะ แล้วก็เจริญพรกับคุณโยมแม่กล้วยม่ำกับข้าวนึ่ง ได้ทักทายเข้ามา แล้วก็แชร์ไลฟ์ในโอกาสนี้ เจริญพรกับแม่เอ้ยสุติวงศ์ เจริญพรกับคุณโยมมันธนา อำพันธ์ เจริญพรกับคุณโยม อำไพ วีระสะ เจริญพรกับคุณแม่จันทร์เพ็ญ คำโปธา เจริญพรกับคุณโยมประไพ ผ่องศรี แล้วก็เจริญพรกับคุณโยมขวัญใจ คำมูล และตี้ลืมบ่ได้ก็เจริญพรกับคุณแม่มาลี นภิกุล จากตลาดกาดก้อมหลังวัดยางกวง ได้เป๋นผู้สืบสานอนุรักษ์วัฒนธรรม มรดกของทางธรรมเนาะ ก็อนุโมทนาเป๋นอย่างยิ่ง ในโอกาสนี้ก็ขออนุโมทนาขอบคุณกับหมู่เหล่าศรัทธาญาติโยม สาธุชนตังหลายตี้ได้ตั้งอกตั้งใจ๋ฮับฟัง ต๋อนนี้ก็จะเปิดโอกาสสายหน้าไมค์พบปะกั๋น ประมาณ 2-3 นาทีเนาะ ญาติโยมตังหลายก็ทักทายเข้ามาอู้จ๋าหลักธรรมะตี้อาตมาภาพได้เตสน์ธรรม แล้วก็ธรรมะตี้ญาติโยมได้ฮับฟังในหัวข้อสรุปไปเป๋นจาใดพ่อง ก็โทรเข้ามาเนาะ ตี้เบอร์โทรศัพท์ 096 262 9694 096 262 9694 อาตมาภาพ พระครูปลัดกิติพงศ์ พระอาจารย์แก่น ดำเนินรายการในโอกาสนี้นะ ญาติโยมตังหลาย เจริญพรกับแม่นวลนิด ชวชาติ ได้ทักทายเข้ามาเนาะ ก็ขอเจริญพรกับแม่นวลนิด ชวชาติ ตวยตี้ทักทายเข้ามาอู้จ๋า ในไลน์เข้ามาอู้จ๋าเป๋นขวัญก๋ำลังใจ๋ในก๋านฮับฟังพระธรรมเตสนาปื๊นเมืองมรดก อนุรักษ์มรดกวัฒนธรรมล้านนาเนาะ ต๋อนนี้ญาติโยมตังหลายตี้ฮับฟังในหลายๆ คลื่นในโอกาสนี้นะ บ่ว่าจะเป๋นคลื่นวิทยุ 104.50 วัดฝายหิน คลื่นวิทยุ 100.525 วัดพระบาทอุดม อำเภอฝาง คลื่น 106.25 มนต์เสียงธรรมแม่แจ่ม คลื่น 98.75 ห้วยตองสัก อำเภอจอมตอง แล้วก็คลื่น 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง แล้วก็คลื่น 98.50 บ้านต้งเรดิโอ อำเภอสันป่าตอง ก็ทักทายเข้ามาเนาะ ญาติโยมตี้ฟัง เบอร์โทรศัพท์ 096 262 9694 ต๋อนนี้จะได้ฮับสายหน้าไมค์ เจริญพรกับแม่นิพา ไหว้สาเจ้า เป๋นไงพ่อง ฟังอยู่ ตันอยู่ ฟังอยู่เนาะ เจ้า ดีเจ้า ดีเนาะ ไปโฮงบาลมาเนี่ย อันกะ เปิดเนี่ย ตัน อ๋อ ตันอยู่เนาะ ตันอยู่เนาะ จ้า เจ้า จ้า เออ ได้ดี ดีมันก็ทำอย่างเนี้ย ม่วนเนาะ เจ้า ม่วน เจ้า อนุโมทนาเนาะ วันอังคารหน้าฟังต่อ 3 โมงเนาะ 4 โมงนะ เจริญพร เจริญพร เจริญพรกับแม่ศรีทร เวียงหนองล่อง เจ้า ฟังอยู่แล้วเจ้า พระอาจารย์เจ้า ฟังอยู่เนาะ อนุโมทนาขอบคุณเนาะ เจ้า เข้าใจ๋ดีเจ้า เข้าใจ๋ดีเนาะ เข้าใจ๋ดีเนาะ อนุโมทนาเนาะ ไหว้สาเจ้า เจริญพร เจริญสาธุ ขออนุโมทนาขอบคุณกับแม่นิพาบ้านแม่ย้อยเนาะ ตี้ได้ทักทายเข้ามาในโทรศัพท์ แล้วก็เจริญพรกับแม่ศรีทรบ้านเวียงหนองล่อง ว่าได้ฮับฟังและฮับชมเป๋นตี้เรียบร้อยนะ โอกาสนี้อาตมาภาพจะได้ขอลารายการหื้อก่อนเนาะ เพราะว่าในโอกาสตี้บรรดาญาติโยม ต้านสาธุชน ต้านผู้ฟัง เฮาต้านตังหลาย จะได้เผื่อเวลาหื้อกับตางรายการ ในโอกาสนี้ เฮาก็ได้มาพบปะกั๋นในโอกาสต่อไปเนาะ ก็ขออำนาจแห่งคุณพระศรีรัตนตรัย อันมีคุณพระพุทธ อันมีคุณพระธรรม อันมีคุณพระสงฆ์ จงจ้วยปกปักคุ้มครอง รักษาบรรดาคณะศรัทธาญาติโยม จงประสบแต่ความสุขและความเจริญในหน้าตี้กิจก๋านงานทุกสิ่งทุกอย่าง แม้นว่าต้านได้กึ๊ดสิ่งนึ่งประสงค์สิ่งใดตี้ชอบประกอบแล้ว จงพลันสำเร็จ จงพลันสำเร็จ จงทุกประก๋านเทอญ รายก๋านตี้ ญาติโยมได้ฮับฟังจบไปแล้วนั้น เป๋นรายก๋านสารธรรมยามแลง ช่วงมรดกธรรมปื๊นเมือง แสดงธรรมโดยพระครูปลัดกิตติพงศ์ กิตติโสภโณ ผู้ช่วยเจ้าอาวาสวัดสันขยอม อำเภอสันทราย จังหวัดเจียงใหม่ ได้แสดงธรรมเรื่องละอองพระเจ้าดินเหนียว เบอร์โทรศัพท์พระครูปลัดกิตติพงศ์ กิตติโสภโณ เบอร์โทร 096 262 9694 096 262 9694 ขณะนี้เวลา 16 นาฬิกา รายก๋านต่อไปเป๋นก๋านเตสน์เตสนาธรรม เรื่องแมงสี่หูห้าต๋า แสดงธรรมโดยพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันอังคาร ต๋อนนี้สัญญาณท่านพระครูพร้อมแล้ว เจิญญาติโยม ต้านสาธุชนทุกคนทุกท่านได้ฮับฟังธรรมพร้อมกั๋น เจริญปอน เสียงกอง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตสน์ธรรมมาแล้ว ขอถวายความเคารพครูบาอาจ๋ารย์ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟัง ต๋ามวัดต๋ามวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย มาแล้วเน่อ มาแล้ว ศรัทธาญาติโยม อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านมรดกธรรมกำเมือง ในช่วงฤดูเข้าพรรษา ในวันนี้ ปี๋นี้ ซึ่งตรงกับวันอังคารวันนี้ อาตมาภาพ ตุ๊เจ้าวัดหนองเหียง พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข ได้ฮับภาระหน้าตี้จากต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ต้าน ปอ ขึ้นสีขาวของเฮา มาแล้วศรัทธาญาติโยม อาตมาภาพจะได้เตสน์น้ำเตสน์ธรรม มีจื้อว่า แมงสี่หูห้าต๋า ผูกถ้วนสอง ต้านตังหลาย ผูกถ้วนสองนั้นก็มีแม่น้อยบ้าน ผูกตี้นึ่งนั้นมีแม่น้อยแม่หยวกได้เป๋นเจ้าภาพเจ้าศรัทธา ผูกถ้วนสองนี้ก็หมายมีแม่ดวงรัก พิทองจา บ้านเหล่ายาวใต้ เป๋นเจ้าภาพเจ้าศรัทธาญาติโยมตังหลาย ผูกถ้วนสองนี้ สำหรับผูกตี้นึ่งนั้น อาตมาภาพได้เตสน์ แมงสี่หูห้าต๋า มาเถิงตั๊ดตี้ จบตั๊ดตี้ว่า มีเจ้าเมือง เจ้าเมืองนึ่ง จื้อว่าพันธุมัตตินคร เจ้าเมืองจื้อว่าเมืองพันธุมัตตินคร มีพญาเจ้าเมืองว่ารัตมัตติราชา ปกครองบ้านปกครองเมืองนั้น ในเมืองนั้นต้านตังหลาย ผูกตี้นึ่งนั้นได้มีครอบครัว ครอบครัวนึ่ง สามคนป้อแม่ลูกนั้นเป๋นจายตุ๊กตะ เลี้ยงลูกเลี้ยงเมียอยู่ตี้ท้ายเมืองตี้หั้น ศรัทธาญาติโยม อยู่มาบ่เนินบ่นาน อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย จายตุ๊กตะเลี้ยงลูกมาได้นานพอสมควร ญาติโยมตังหลาย อายุได้ประมาณ 7 ปี๋ 7 ปี๋ ต้านตังหลาย เมียของจายตุ๊กตะนั้นก็ได้ต๋ายละลูกละเต้าไว้ หื้อกับป้อได้เลี้ยงจายตุ๊กตะนั้นอยู่ในตูบน้อยตี้หั้น ป้อเมื่อเลี้ยงจายลูกของต๋นเรียบร้อยแล้ว อยู่มาบ่เนินบ่นาน ต้านตังหลาย ป้อจายเมื่อเมียต๋ายไปก็อยู่ในอนิจจังทุกขังอนัตตา เป๋นเรื่องธรรมดา อี่ป้ออี่แม่ก็จะต้องมีเกิดและมีแก่และมีเจ็บมีต๋ายเป๋นเรื่องธรรมดา ญาติโยมตังหลาย ธรรมเรื่องนั้นตี้จื้อว่าแมงสี่หูห้าต๋า ก็จบตั๊ดตี้ว่าเมียของจายตุ๊กตะนั้นต๋ายไป เนี่ย ต้านตังหลายตึกตี้หั้น วันนี้อาตมาภาพจักได้มาเตสน์น้ำเตสน์ธรรม แบบมรดกธรรมกำเมือง จื้อว่าแมงสี่หูห้าต๋า ผูกถ้วนสอง ก็มีแม่นงรัก พิทองจา บ้านเหล่ายาวใต้ อำเภอบ้านโฮ่ง ตำบลเหล่ายาว ได้เป๋นเจ้าภาพผูกถ้วนสองนี้ อนุโมทนาสาธุตวย ตั้งอกตั้งใจ๋นั้นว่าจะเอาบุญกุศลนั้น อุทิศส่งกุศลไปหื้อกับเตวบุตรเตวดา เจ้ากรรมนายเวร แมงสี่หูห้าต๋านั้น ต้านตังหลาย ผูกถ้วนสองนี้ ป้อของจายตุ๊กตะนี้ หลังจากแม่ได้ต๋ายไป จะเป๋นจาใดนั้น อาตมาภาพจักเจิญจวน บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ต้านผู้ฟังตังหลาย ได้สดับฮับฟังต่อไป เจิญบรรดาศรัทธาญาติโยม ตั้งอกตั้งใจ๋สดับฮับฟัง ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โพธิสัตโต ตุกขะตัสสะโต มัตตะวะเยนะ ปะโต ปะนะปิตา อะภิเขตนะ ปัตโต สันตะโว ตุนะสัพโพธิสัตว์ตังหลาย ผู้คงไขไปรอดเวียงแก้วยอดนิรพาน จริงหื้อต้านบ่ขาดบ่ประมาทเสียสิ้นใจ๋ อาจิณกึ๊ดฮอดบาระตอดภาวนา ปากั๋นมวลหมู่พำนะอยู่ฟังต๋าม จุ่งได้จ๋ำติดต่อต๋ามบัด ขอบาลีว่า โพธิสัตโต ตุกขะโต มัตตะวะเจนะ ดังนี้เป๋นต้นนะ ตี้สืบสนตวยบาย โสโพธิสัตโต อันว่าหนอโพธิสัตว์เจ้าตุ๊กข์ แต่เล่าเกืองกี่แม่ต๋ายหนีภาคหน้า บอดสว่างมาอายตังคงไขเลี้ยงต้องอยู่ จ้องจ้อง เลี้ยงป้อเป๋นเจ้าอายุได้ 7 ปี๋ พยาธิป้อเจ้าก็ซ้ำยิ่งกว่า เหลือหลายบ่ฮู้หาย ผ่อนมากกว่าเดิม ใจ๋อนาถาผู้ป้อฮู้แจ้งต่อ ในใจ๋จักอยู่บ่เมินนานนา พยาธิก็มากวนมาขีด หนีม้วยมังจากลูก กว้างเมืองคน ละต๋นลูกหล้าเป๋นกำพร้าอนาถา จายผู้เคืองกากึ๊ดฮอด จึงบอกลูกแก้วจายเดียวว่า ดูลอ เจ้าต๋าเขียวเหยอ่อน จุ่งฟังป้อนั้นนา ไปนาบ่เดินจาไปนา จุ่งไต่ละผากหนีจากลูกต๋นตั๋ว บุญนาเนาะน้อย จุ่งฟังป้อจักสอนสั่ง ว่าตุ๊กคืนวันค่ำเจ๊า จุ่งเอาแก้วตังสามแด่สรณคมเก้าบาง เอามาเปิ้นตี้จังตี้หมายมั่นคงไขว่ สังก่อกระตำต่อตังดี ละเว้นหนีกำหยาบอันกาหยาบจุประก๋าน หมั่นอื้อตานเจื้อใจ๋ มีศีลไว้ฮักษา กั๋นป้อต๋ายมวยมาง ละข้างต๋ายหนีเจ้าโศกี อย่าโศกเจ้า อย่าปากั๋นร้องไห้เววน อย่าไปบอกคนตังหลาย หื้อเก่าฮู้ไปหลาย ยิ่งใจ๋ใหญ่น้อยฮู้ต้อยกิริยาเขา จักมามากเต้าจ้วยเจ้าเลิกส่งสาก๋านต๋ามประเพณี เอาขอนผีป้อหนีไปเสียอยู่ตี้ดงดาน บ่มีอาหารเข้ามามากเมี่ยง ปู๋ญาอันจักมาเลี้ยงเขา เหตุว่าเฮายากไร้ตุ๊กข์อับหมายแลนา ข้าวจักกิ๋นไปต่อก็ยังบ่ค้างหม้อสันใด กั๋นป้อต๋ายไปนั้นเล่า หื้อหน่อเจ้าจอมควรเอาเครือขวันเส้นใหญ่มามัดศพ ลากแล้วไปสู่ตี้อยู่ดงไป ลูกใส่ใจ๋หน่วยหน่อ อย่าเผาซากศพป้อหรือฝัง หื้อหาบใบไม้มาปกซากศพ เน่อเจ้าป้อเล่าจะไขหื้อมันไปไว แต๊ๆ เหมือนว่ากะโหลกหัวป้อหลุดออกจากกะยาแล้ว จุ่งเอาเจื้อกมัดไว้ อย่าหื้อกะลาลากไป อย่าจาเข้าป่าไม้ดงขวางไปต๋ามตางนั้นเล่า จักไต่เต้าไปรอดเวียงแก่ยอดปันธุตานิคม ในดงดอนป่าไม้มีตี้ดอยใหญ่แลนา มีหินป่ากังก่อ มีเต้ากะโหลกหัวป้อคำกังตี้ไหน ต่อตังแดนใด เจ้าจุ่งฝังไว้ตี้อั้น กั๋นใจ๋ขี้ลายเคืองกี่ ไขว่าตี้สังแล้วหน่อแก้วลูกต๋นก็ลวดต๋ายมวยมางจากโลกกว้างเมืองคน หน่อทศพลหนุ่มเนาตุ๊กข์อับหมายตันนัดใจ๋ น้ำต๋าไหลอาบย้อยลิลำต้อยไปมาว่า โอ้ย หน่อนี้นาตุ๊ต๋นเดียวตุ๊กข์เป๋นเปียวไหลหลาก แม่ละพรากต๋ายไป ตุ๊กข์เหลือหลายไม่เอาซ้ำมา ป้อเจ้าต๋ายไป ตุ๊กข์กี่มาบ่ผ่อน ก็มาซ้ำซ้อนไหลโอน ต่อทศพลยอดซอย ลิลำต้อยไหลประก๋าน อันว่าคนสงสารโลกต๋าย เกิดมาใจ๊กรรมเวรกรรมตั๋วดำมารอด เปื่อยหมดเปปาง อนิจจังมันบ่เตี้ยง ลุกความเหงี่ยงไปมา สัตตาหมู่สัตว์ตังหลาย ย่อมมุบหมู่เป๋นปี๋ บ่มิได้หนีหลีกเว้นไปจากเส้นตางต๋าย หน่อมุนีในกำปา ตุ๊กข์โศกเศร้าหมองผ่าน แล้วกระตำก๋านจากลากเอาศพป้อเจ้า ไปสู่ป่าเศร้าดงนา เอาไม้มาใบไม้มาปกไว้น้อมไว้จุดี กราบและรีบหนีขึ้นสู่ตี้อยู่แห่งต๋น อันหน่อโพธิสัตว์เจ้าตุ๊กข์แต่เล่า อนาถาอยู่เกหา ตุบน้อยกะควายลอ บ่มีวงศ์วานปี้น้องสะบงสะหาด เลี้ยงต๋นต๋ามปานข้าวสารผ้าเสื้อ ต๋ามใฝ่เอื้อจักปันจักรางวัล นั้นเล่าเข้าป่าเซาหาดโด เก็บเครื่องครัวของป่า มีตึงผักปู๋หญ้า ผักน้ำและผักหวานนะ งามตี้ปงบายต๋ามตี้ในดงดอนตะวันตก ลำจะอ้อยนาคืนบ้านของนานา นั้นเล่าไปแลกข้าวอาหารเป๋นนิจก๋านจะจ่าย บ่เว้นไว้อันใดต๋ามใจ๋เก๋ณฑ์ กั๋นอยากอันตุ๊กข์ยากเครื่องขี่ เอกัง ทิวาสัง ยังมีวันนึ่งสายหนอตี้ไหว้บุญนานอนสยาม้อยหลับไปในตุ่มน้อย คะนิงสันติว่ากูนี้นา ยังมาตุ๊กข์ยาก ยังมาจากกั๋นอยาก บ่มีตี้เปิ้งอันใด กูจักไปกราบป้อต๋นปิตาบรรดา ปิดาอันต๋ายละปากละศพซากไว้ในป่าไปเสียปีหนอ มุนีหนุ่มเนาวกึ๊ดเถิงป้อเจ้าต๋น กั๋นว่าเดิ็กมาเหมาะมอยม้อยหลับไป บุญนาทิวาเส กั๋นวันรุ่งเจ๊าหนอพระเจ้า ยอดบุญมีก็เอาดวงดีดอกไม้ใส่เนื้อกั๋น แล้วไปปันปอจาเข้าสู่ป่าไม้ดงนา กั๋นไปลอดแล้วก็เถิงซากศพป้อแก้ว ปิตาก็เอาบุษาบุปผาราชาดวงหมอกวางไว้ บัดเดี่ยวก็ติ๊บแล้ว กราบศพป้อเจ้าตั้งใจ๋ต่ออธิษฐาน วันวันจะใจ๋กะแต่ป้อไตรเป๋นเจ้า กาลูกเต้ามาหา ขอกุณาไปโปรด หื้อป๊นโต้ษไปโลน หื้อหนีป๊นจากตางตุ๊กข์ตางยากจุประก๋าน ได้เจยบานจื้นจอย ลูกน้อยอ้อยผาตนากั๋นหนอ ปุตตาน้อยนาฏกล่าวเคลียร์เสื่องขาดสุดกำ ก็ย่อมือกำก้มกราบวักษาศพซาสามตี แล้วหนีอ้อยนาลัดป่าไม้ดงนายามนอนนา กึ๊ดไว้เถิงต๋นไปเป๋นคนจัดนี้ ตุ๊กข์ลำตี้เครื่องกี่กรรมบาปนี้ จัดก่อนมาไล่ตอนตวยตาน ตุ๊กข์ภัยพันไม่มาด เอาน้ำขาดและง่าย ตุ๊กข์เหลือหลายแต่เล่านักปราชญ์เจ้าเตสนา อันว่ามนุษย์คนตังหลาย เกิดมาใจ๊เวรกรรมอันต๋นได้กระตำ บ่ปอนจัดก่อนเป๋นปางหลัง ตุ๊กขังต๋ามกอยจื้นจอยสวัสดี ย้อนกรรมมีแต่ไตรอันต๋นสร้างไว้ นำมาหนอปุตตายอดซอย กึ๊ดตี้ตอยเถิงต๋น กั๋นเถิงจ๋นต๋ามจา บ่ตี้จั้งหางงัวควาย มัวดำหยาบกาหยาบ เว้นจากตางบาปอึกหนา เอามาเกิดจัดนี้ กรรมจึงมาจีจากลาก จึงตุ๊กข์ยากเข็ญใจ๋ กะละไปสู่ตี้อยู่ข้ามา แล้วจะต้านเถิงในบ้านผู้ใหญ่ กุณามุตโต เอ็นดูใจ๋กว้าง ฮับจ้างกระตำก๋านแลกอาหารข้าวน้ำ เสื้อเปื้อผ้าต๋ามมีหนอ มุนีกำปากะนิ่งใจ๋ กะรีบเตียวไปจะจาลัดป่านาดงขาม เตียวต๋ามเส้นเก่า ก็ออกป่าเซ้าดงนา ไปลอดอยู่ตี้บ้านสร้างหลวงหลาย คนญิงจายน้อยใหญ่ เตียวขอไขว่สะสนหนอ ทศพลน้อยนาฏ ก็อภิวาททูลสา เถิงจะมาบ้านแล้วก็อู้จะไป เข็ญใจ๋ต๋ามกอยตุ๊กข์จ่องหอย แม่ต๋ายหนีพรากนาเป๋นกำพร้าอนาถา ตุ๊กข์เครื่องกาไม่มาด ได้ตัดขาดไอโอน ซ้ำป้อต๋นต๋ายเป๋นเจ้ากรรมเก่ามาตัน ได้มอบขันมรณาต๋ายเป๋นผี ตุ๊กข์บ่มีซ้ำซ้อนนา บ่หื้อผ่อนจะลาหมู่ปี้น้อง บ่มีแอ่งอ่องแดนดาย แอ่วไปขอค้ำเจ้าขมา ได้กุณาข้าน้อยอันตุ๊กข์จ่องอ้อยประมาณ ได้กระตำก๋านฮับจ้างต๋ามใฝ่อ้างใจ๋หมาย เลี้ยงงัวควายจั้งม้า เ ผิวกวาดหญ้าและหาดว่าจ้วยซักครัวตำข้าว ขอป้อเจ้าดังฟังปัดเมตตาเต๊อะ เมื่อนั้นในผู้เป๋นใหญ่มักใฝ่คุณนา ฟังกำจากล่าวถ้อยแห่งจายยอดน้อยพิจารณา ถ้วนถี่แม่นตี้กองดีใจ๋ เครื่องขีดน้อยนาฏวรรณะอาจเหลือคน สังตุ๊กข์จนไม่เอา ปะลังเก่ามาปันหนอ โพธิญาณมาเกิด กำไม้เดือดละวีเตื้องสุขี เอาไม้ตุ๊กข์ยากลอย อนาถากัญญากรรมนั้นหากเสี้ยงขาด ตุ๊กข์ไม่มาดให้โอน จักเป๋นตนพ้นโลก ป๊นจากตุ๊กข์ต่อเครื่องขีกรรม เฮามีจ้วยตำ หื้อเอาได้กระตำก๋าน จากบ้านนานคนใหญ่กึ๊ดค่อยไปมา แล้วก็ใค่ปันสุด บอกเล่าตั้งแต่เก่าสุดปลาย ว่าเฮาใจ๋กำเอ่ยน้อยนาฏ มาอภิวาทวอนวาน ว่าใค่กระตำก๋านฮับจ้าง ลูกบ่จุงบ่จ้างจำนี้ ก๋านนั้นมีนั้นเล่า อันจักหื้อเจ้าโตตำตักไข่กำเม็ด แล้วก็ปานอกแก้วตะลงยาน ไปกิ๋นข้าวน้ำอิ่มหนำสำราญ แล้วก็อันว่ามาอาสัตว์เจ้าบุญบ่เศร้าหนอ ปุดอยู่คาบากับจาบ้านคนนอนนะ บ่ได้ขี้ก๋านเอ็นยาว หมั่นกระตำก๋านจะจ่ายตัดไม้และหาหลัว ตั้งซักเสื้อผ้าซักตาก บ่กึ๊ดยากอันใด เจ้าดังไฟนึ่งข้าว ตื่นแต่เจ๊ากระตำก๋านหนอ โพธิญาณยอดสายกึ๊ดกะกอย ว่าตั๋วเฮานี้นายังมากั้นอยากตุ๊กข์ลำบากอนาถา จักอดสาบักบั่นขยันกระตำก๋าน หื้อได้เจยบันไปนา บ่หื้อต่ำจากเครื่องกีดหนอ มุนียอดซอย กึ๊ดตาถอยว่าสอนใจ๋กระตำก๋านไปจะจ่ายตาโตปะลัง ตั้งแต่ไปนาบ่เดินจาเหิงนาน เจ้ากุมารยอดซอยก็กึ๊ดถอยกึ๊ดเติงหายังป้อบุญนาตี้สั่งไว้ก่อนต๋ายว่าก่อนบำไว้ หื้อมันไปแอ่วดูก้อยผ่อดูหัวป้ออันเจ้าน้อยหน่อใส่ใจ๋ลากกะโหลกหัวป้อไปอ่อนใต้เข้าเวียงใหญ่ราชธานี สายสีหนุ่มเต้ากึ๊ดตึงป้อเจ้าสั่งไว้ ก็เอาเครื่องครัวบายรีบเตียวไปบ่จาเข้าสู่ป่าไม้ดงนา ตะวันตาตกต่ำจักมื้อค่ำ จ๋นต๋ารีบกะลาบ่จอดตลอดแลนา แล้วก็เอามือสากก้มกราบไหว้ศพป้อเจ้าสามโอน เตียวหลบไปมาเครื่องไม้ตะวันมัดกั๋นติดต่อ เอาหัวกะโหลกป้อเตรียมใจ๋ลากไปจะจ่ายไปอ่อนใต้จ้อยวอย เลียบตี๋นดอยก๋างกอกอ่อนไปนอกราชธานี เข้าดงลี้เถื่อนตองอันป้อบ่ข้องแดนใด ลากไปจะจ่ายขึ้นดอยใหญ่ป่าจันเล็กอันปากตามมีหนองน้ำวางสาย ตัดไปจิ่มไกลบ่อาจนำนาจุ่มบุปผาดอกไม้ หนอมุนีลากหัวป้อเตียวไปอิดใจ๋มากลำ ก็ไปลอดปากถ้ำหัวป้อก็ไปค้างตี้ปากถ้ำติดคำ ต่อทศพลยอดซอยอิดอ่อนม้อยหลายๆ กึ๊ดมาสามตั้งต่อลากหัวป้อกะลาเยียะสันใด หัวป้อปิตาก็คำคาอยู่ตี้หั้นนา สันดีดีก๋างดงลี้ป่าไม้ หนอทศพลทะลงตามก็กึ๊ดเถิงกำป้อได้กล่าวอู้สอนก่อนต๋าย ก็คะนิงไปลอดเจ้าน้อยยอดบุญนาก็เอาหินนา ผ่ามาแวดก่อกวมกระดูกกะโหลงหัวป้อวายตัดปากถ้ำใหญ่ตรงไป แล้วลิกกะลาปิ๊กตอกปิ๊กไปคืนตี้อยู่แห่งต๋น โจตกาหมู่คนมาต๋ามเถิงกิ๋นกู้กุมารหนอโพธิญาณตี้วาย ลากหัวป้อไตแต่จ๋าเข้าเวียงใจ๋ แต่ต้องเต็ดเอ็ดอ่องละตี้ตุ้งจาดวันตะกึ่งกะลา ลากหัวป้อเจ้าว่าพายปันไปกล่าวจี้เสียงตี้สงสัยเดชเต๊อะ มีผู้มาต๋ามกล่าวแก้แม่นแต๊ต๋ามต๋ามควรไก่บอกเล่า ตั้งแต่เก่าสุดไปว่าเจ้าบุญไปนั้นเนา จากลากหัวป้อเจ้าไปก๋างวันนั้น จะเข้าเวียงใหญ่ก๋างป่า เต้าบุญนายศอาจตั้งอามาตย์คนนาย จักหยับไปก๋างใบเอาต้นใหญ่มา แต่เจ้าก็กั๋ว ลากหัวป้อไปน้ำผือเกิน ลบหลีกเวียงใจ๋หยับนอนก๋างวันแดดกา คนตวนนาจักหันจะไปรอด หนูนินตาเอาตั๋วเอานี้เล่า เป๋นเก๊ากาลีเคราะห์หาหนีอุบาทว์หรือพยาธิมาแฝง เปียดตี้แดงเมื่อยไก่เข้าไปมองผ่าน เฮ้ย ไอ้กำปากุมารกระตำกั๋น ถ้วยใจ๋อึดได้เครื่อง ไอ้กะตี้บาปเศร้าเจ้าหน่วยหนอ ลากหัวป้อปิตา ยามมามืดค่ำแล้วบ่อันไหนก็อันแลนา อันว่าหนอโพธิสัตว์เจ้าแต๊อนา อามาจะบานบ่ขี้คร้านกระตำกั๋น ได้อาหารข้าวดามกิ๋นพร่ำตะมี ได้เครื่องขี่กั๋นอยากอันนา จักปันรางวัลเข้าป่าไม้ดงนาน หาผักหวานหน่อไม้บ่ไร้ในดง ตะวันดงค่ำลาจักลาเอาแฮ้วมาใส่ สัตว์น้อยใหญ่ดงตันมาติดวัน นั้นเล่าเป๋นคาบข้าวอาหารนะ อันเจ้ากุมารขี่ไล่ใส่แฮ้วไว้ใหญ่ๆ สัตว์ตังหลายในป่าสอดลาดดงดำ บ่เกยค่ำติดค้าง บัดตานังบัดนาเมินนาหลายแต๊ใจ๋ บ่ได้สัตว์ตั๋วใด จ้อมไต่กำปาเข้าป่าดงนา หวังได้จินกิ๋นเนื้ออันมีปะเลอะ ได้ดงลีก็เก็บตองปี๋หยวกกล้วย ต๋ามห้อมห้วยผาจานมาสูดเกงหา ตูบน้อยแป๋งคาบข้าวแรงงายหนอ หมู่นี้ยอดซอยอยู่ตูบน้อยคนเดียว ตุ๊กเป๋นเปียวอาไม้อาจเลี้ยงไส้ต๋ามควรผ่าน เว้นจากก๋านอึกหยาบอยู่ต๋ามสภาพกองดี เอกะทิวาสัง ยังมีวันนึ่งเล่าหนอ พระเจ้าบุญนาอยู่เกหา ตูบน้อยก็กึ๊ดล่ำลอยในใจ๋ ว่าจักไปใจ๋ผ่อแฮ้วอันสายแล้วดงตันได้ละวัน แต่เล่าห้วยสัตว์ป่าเศร้าดงดำมาติดค่ำค้างอยู่ จักนำมาสู่เกหาปุญจาคาบข้าวหนอ พระเจ้ากึ๊ดแล้ว ก้านแก้วไปปานเข้าดงตัน ปาจารีบใบหน้าไปดูตี้อยู่กุหา หันหัวปิตาต๋นป้อเจ้าก็กอกก็ไหว้กั๋นเจ้าหนอไตไปรอด ก็ไหว้ยอดต๋นปิตาแล้วกะลาบ่จาลัดคุ้มหญ้าดงไป เปื้อไปใจ๋ผ่อแฮ้ว ไปรอดก็หัน หันสัตว์ดงตันตั๋วนึ่งมันประหลาดแต๊นา ดำวาวาดเหมือนหมี ดำวาวาดเหมือนหมี ติดแฮ้วอยู่ตี้อั้นบ่อาจดันไปนา ก็นั้นแลนา นิติตัง ขีญาอันกล่าวยังฮ้องแมงสีหูอาต๋าผูกถ้วนสองก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย จะอยู่ใก้อยู่ไก๋ก็ดี ตี้ได้ฟังตางสถานีวิทยุ ตี้ฮับในสัญญาณนี้ อาตมาภาพ ตุ๊เจ้าวัดหนองเหียง พระครูวรธรรมนาถ ขอกราบขอบพระคุณ ยังต้านพระครูสมุห์วิชัยวัฒน์ วัดฝายหิน ตี้ก่ำลังถ่ายทอดอยู่นี้คือ 104 วัดฝายหิน และ 100.25 วัดพระบาทอุดม อำเภอฝาง และ 106.25 มวลเสียงธรรม วัดบุพารามแม่แจ่ม 98.75 วัดห้วยตองสักจอมตอง และ 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง 89.50 บ้านทุ่งเรดิโอของป้อดม ตี้ก่ำลังถ่ายทอดอยู่ในขณะนี้ อาตมาภาพก็ขอขอบพระคุณอนุโมทนา และกราบขอบพระคุณ วัดฝายหิน วัดพระบาทอุดม วัดห้วยตองสัก วัดบุพารามแม่แจ่ม เป๋นต้น ตี้ได้เอื้อเฟื้อเวลาหื้อกับเกล้ากระผมและอาตมาภาพ บุญใดศรัทธาญาติโยมเจ้าของสถานีปรารถนา ก็หื้อสมความมุ่งมาดปรารถนาทุกประก๋าน ในก๋านเตสน์น้ำเตสน์ธรรม เอาอกเอาใจ๋บรรดาป้ออุ๊ยแม่อุ๊ยตี้บ่ได้ไปฟังเตสน์ฟังธรรมต๋ามวัดต๋ามวา ญาติโยม ท่านพระครูอภิวัฒนวิกรมนั้น เปิ้นก็ได้จัดสรรปันส่วนก๋าน ได้กราบอาราธนิมนต์ท่านพระคุณเจ้าหลายรูปหลายต๋น อย่างวันนี้ตี้จบไปก่อนหน้าอาตมาภาพก็เป๋นท่านเจ้าวัดสันขยอม อำเภอสันทราย จากสันทรายแล้วก็มาฟังดอยหล่อ ศรัทธาญาติโยมตังหลาย จากสันทรายขึ้นตางเหนือแล้วมาฟังตางใต้ก็ดอยหล่อ เปลี่ยนผลัดเปลี่ยนกั๋นไป ศรัทธาญาติโยม ธรรมตี้อาตมาภาพเอามาเตสน์นั้น จื้อว่าแมงสี่หูห้าต๋า เจ้าภาพผูกต้นสอง นั่นก็คือแม่นงรัก พิษทองจา บ้านเหล่ายาวใต้ อำเภอบ้านโฮ่ง ตำบลเหล่ายาว เป๋นต้น จังหวัดละปูน ท่านศรัทธาเป๋นเจ้าภาพในผูกนี้ อาตมาภาพขออนุโมทนาสาธุตวย น้ำธรรมกำสอนตี้อาตมาภาพเตสน์ไปนั้น หลังจากตี้ว่าแม่ของจายตุ๊กตานี่ได้ต๋ายไป ต้านตังหลาย อยู่มาบ่เนินบ่นาน ป้อของจายตุ๊กตาก็ได้มีพยาธิ ได้มีโรคภัย ได้มาเบียดเบียนป้อของละอ่อนจายตุ๊กตาคนนี้ ละอ่อนคนนี้ต้านตังหลาย เป๋นตี้ฟังกำป้อกำแม่ ก็คือเป๋นหน่อปุทธเจ้าเฮามาเกิด แต่ใจ๊วิบากเป๋นจายตุ๊กตาอยู่ในตูบน้อย ต้านตังหลาย เป๋นคนเจื้อกำป้อกำแม่ เจื้อกำครูบาอาจ๋ารย์ ป้อแม่สอนสั่งว่าจาใดก็ปฏิบัติไปต๋ามนั้น ก่อนตี้แม่จะต๋าย แม่ก็ได้ฝากว่า ฝากป้อสู่เจ้าเน่อ ป้อเจ้าก็เฒ่าแล้ว ขอหื้อเจ้าดูแลป้อของเจ้านั้นเป๋นเถิงตี้สิ้นสุดเน่อ ต้านตังหลาย ละอ่อนจายตุ๊กตานี่ก็ดูแลป้อมาอย่างดี และอยู่มาบ่เนินบ่นานเนี่ย ป้อเปิ้นเนี่ยเกิดโรคภัยไข้เจ็บมาเบียดเบียน อยู่บ่สะดวกบ่สบาย ต้านตังหลาย ป้อของจายตุ๊กตา อ่อนตุ๊กตานี้ก็ฮู้ว่าจะต้องต๋ายจากลูกจากเต้าไปแน่นอน ก็เลยฮ้องละอ่อนลูกเปิ้นเนี่ยนะมา เข้ามา ไอ้น้อย มาอยู่นี่ อี่ป้อก็สอนหื้อเจ้าเนี่ย หื้อนับถือคุณแก้วตังสามประก๋าน คุณรัตนะสามประก๋าน คือว่าคุณของพระพุทธ คุณของพระธรรม คุณของพระสงฆ์ และถือสรณคมเก้าบ้างเน่อ สรณคมเก้าบ้างนั้น ต้านตังหลาย อี่ป้ออี่แม่ นั่นก็คือ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ เนี่ย สรณคมเก้าบ้างตี้เปิ้นจั้งปั๋นศีลหื้อ แล้วก็ตุติ แล้วก็ตติ ต้านตังหลาย จ๋นจบ ป้อเปิ้นบอกว่า หื้อถือนี้จะไปทำบาปทำกรรมเน่อ เมื่อได้อู้กับลูกเต้าเปิ้น ลูกเต้าเปิ้นยอมฮับและฟังเรียบร้อยแล้ว ป้อของจายตุ๊กตาเนี่ยก็เสี้ยงใจ๋ต๋ายไป ต้านตังหลาย ก่อนจะเสี้ยงใจ๋ต๋าย เปิ้นบอกว่า บ่ต้องเอาศพอี่ป้อเนี่ยไปฝังดินเน่อ บ่ต้องเอาศพป้อเนี่ยไปเผาเน่อ และบ่ต้องไปฮ้องใผนักหนาปาป้านเน่อ เฮาบ่มีอะหยังเลี้ยงเปิ้น หื้อเจ้าเนี่ยหาเจื้อกมาลากศพป้อเนี่ย เอาไปไว้ตี้ในป่า แล้วก็เอาใบไม้เนี่ยปกไว้เน่อ เนี่ย ต้านตังหลาย จายตุ๊กตาได้บอกกับลูกกับเต้าเปิ้นเรียบร้อยแล้ว ก็เสี้ยงใจ๋ต๋ายไป ละอ่อนจายคนเนี่ยก็ไห้ ต้านตังหลาย ก็ไปเซาะหาเจื้อก และก็ปากั๋นไล่ลากศพป้อเปิ้นไปไว้อยู่ตี้ในป่าดงไพร เมื่อเอาศพไว้ตี้ป่าดงไพรเรียบร้อย ก็ปฏิบัติต๋ามกำผีต๋ายเปิ้นสั่งว่าห้ามฝังห้ามเผา ต้านตังหลาย ก็หื้อเอาใบไม้น่ะปกไว้ ว่าถ้าอี่ป้อ หัวอี่ป้อหลุดออกจากก๋ายา ออกจากตั๋วบ่ได้ ก็หื้อลูกเนี่ยเอาเจื้อกเถาวัลย์มาลากกำ เอาไปไว้ในแพะในป่า ถ้ามาขำตี้ไหนก็หื้อเอาก่อไว้ตี้หั้น เอี้ย ต้านตังหลาย ใจ๊ตุ๊กต๋าละอ่อนคนนี้ ต้านตังหลายก็ไปหาผักหาไม้ต๋ามปกติ บางวันก็ได้กิ๋นข้าว บางวันก็บ่ได้กิ๋นข้าว อยู่ไปจาอั้น อยู่มาบ่เนินบ่นาน ก็ได้ไปขอความเมตต๋ากับป้อจาในบ้านคนนึ่งในเมืองตี้หั้น ว่าขอเยียะก๋าน ว่าตุ๊กข์ยาก ป้อจาคนนั้นเปิ้นก็มีเมตต๋ากรุณามุทิตาอุเบกขา หื้อละอ่อนใจ๊ตุ๊กต๋านั้นอยู่ตี้บ้าน เจ้าละอ่อนคนนี้ ต้านตังหลาย บ่ใจ้คนขี้คร้านนะ เยียะเวียกเยียะก๋านต่างๆ นานา จ๋นอยู่มาเมินนานพอสมควร แน่ อยู่มาเมินเนินมานานพอสมควร ต้านตังหลาย ใจ๊ตุ๊กต๋าเนี่ยก็กึ๊ดเติงหาป้อแหมเนาะ แน่ กึ๊ดเติงหาป้อตี้ต๋ายไป ก็เลยเข้าไปในป่า ต้านตังหลาย เข้าไปในป่าไปผ่อว่าป้อเปิ้นเนี่ยเป๋นจาใดพ่อง หัวกะโหลก คอเปิ้นเนี่ยหลุดออกจากบ่าแล้วก็ยัง ไปผ่อ ต้านตังหลาย ไปเถิงก็กราบ ไปเถิงเอาดอกไม้แล้วก็กราบ เอาดอกไม้ผึผายป้อเปิ้น ต้านตังหลาย ไปผ่อ โอ้ หัวกะโหลกหลุดเรียบร้อยแล้ว ต้านตังหลาย ก็เอาเจือกเนี่ยมัด เถาวัลย์เนี่ยมัดหัวกะโหลกป้อเปิ้น ลากเข้าไปในป่า ลากจ๋นอิดจ๋นหิว บ่ค่ำบ่กาตี้ไหน ไปค่ำไปกาตี้ปากถ้ำ ปวดต้านตังหลาย ไปเถิงก็ปากถ้ำ ใค่ค่ำไปกา ดึงอย่างนี้ก็ดึงบ่ออก เนี่ย ใจ๊ตุ๊กต๋าดึงก็บ่ออก ก็ได้ตัดสินใจ๋ต๋ามกำตี้ผีต๋ายบอกว่า หื้อเอาฝังไว้ตี้หั้น หื้อเอาบ่าหินบินกี่ได้ก่อไว้ตี้หั้น ต้านตังหลาย แล้วก็ปิ๊กมาตี้บ้าน แล้วก็ไปหาเวียกหาก๋านต๋ามปกติ แล้วก็ปิ๊กมาอยู่ตี้ตูบน้อยของเปิ้น ใจ๊ตุ๊กต๋านี่ก็หาเจ๊ากิ๋นค่ำเหมือนปกติ อี่ป้ออี่แม่ แต่วันนึ่งเนี่ยเปิ้นก็ไปหาผักหวาน ผักแคบ ผักสะปะสะปัน เอาไปขายไปต่างๆ นานา บ่ใจ้คนขี้คร้าน แล้วก็เอาแฮ้วเนี่ยไปดักสัตว์ ว่าจะได้กิ๋นจิ๊นสัตว์พ่อง เอาไปขายพ่องเนี่ย ต้านตังหลาย ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธา ต้านผู้ฟังตังหลาย จายคนนี้ก็ไปเอาแฮ้ว ไปผ่อแฮ้วเนี่ย บางวันก็ได้ บางวัน วันนี้ฮู้สึกว่ามีสัตว์ประหลาด แน่ ดำเหมือนหมี ติดแฮ้วหั้น ใจ๊ตุ๊กต๋านี่ยังบ่ได้ไปขายเตื้อ เออ ยังบ่ได้ไปขาย ยังบ่ได้ไปเข้าใก้ แต่ก็หันอยู่ไก๋ๆ หันวอยๆ ว่า โอ้ อันนั้นมันเป๋นเสือกา อันนั้นมันเป๋นหมีกา ยังบ่ฮู้ว่าเป๋นอะหยังเตื้อ ต้านตังหลาย ธรรมเรื่องนี้ก็จบตัดตี้ว่า ใจ๊ตุ๊กต๋าได้สัตว์ประหลาด บ่ฮู้ว่าเป๋นอะหยังเตื้อ จะเป๋นงัว เป๋นควาย เป๋นเสือ เป๋นกระทิงกา ยังบ่ฮู้ แต่ผ่อไก๋ๆ หันว่าดำเหมือนหมี ธรรมเรื่องตี้ว่าแมงสี่หูห้าต๋า จบตัดตี้นี่ อาตมาภาพบ่สามารถตี้จะเตสน์ต่อหื้อศรัทธาญาติโยมได้ เพราะว่าเวลาก็ใก้จะหมด ใก้จะเสี้ยงเปาะดี ต้านตังหลาย โอกาสหน้านั้นอาตมาภาพก็เจิญปี้น้องศรัทธาญาติโยม ได้สดับฮับฟังผูกถ้วนสาม ตี้จื้อว่าแมงสี่หูห้าต๋า ผูกถ้วนสามต่อไป วันอังคารหน้าปะกั๋นแหมใหม่เนาะ ศรัทธาญาติโยมอี่ป้ออี่แม่ เอาละ ศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ถ้าจะอู้จะจ๋ากับอาตมาภาพนั้นเป๋นจาใด รายก๋านนี้เป๋นจาใด ม่วนยันสันลาวฟังหอมปากหอมคอ ฟังแล้วเป๋นจาใด เนื้อเรื่องเป๋นจาใดพ่อง แมงสี่หูห้าต๋าเนี่ย ก็โทรมาหาอาตมาภาพได้ตี้หน้าไมค์ได้ ส่วนหน้าไมค์นั้นโทรมาตี้ 082 885 7255 082 885 7255 นี่เบอร์หน้าไมค์เน่อ ศรัทธาญาติโยมเนาะ ถ้าใผจะโทรก็โทรได้ ส่วนเบอร์หลังไมค์นั้นเดี๋ยวจะบอกท้ายรายก๋าน ถ้าว่า ถ้าบ่มีใผโทร อาตมาภาพก็จะเอาธรรมะมาอู้ต่อ มันจ๋นเสี้ยงเวลา ค้างแหม 10 นาทีท้ายนี่นะ ต้านญาติโยมตังหลาย อาตมาภาพนี่จะออกก่อน 5 นาทีทุกครั้ง เพื่อจะได้โอนหื้อกับครูบาอาจ๋ารย์ต่อไป โทรมาเน่อ 082 885 7225 อนุโมทนากับศรัทธาญาติโยมตี้เข้ามาดูตางเฟซบุ๊กนั้นก็ปัจจตัง สาธุ และโยมสิรินทิพย์ โยมสิรินทิพย์ตี้ เข้ามาดูนะ นีรัชนี อันนี้จากนครสวรรค์ ป้านาน แม่วาง อนุโมทนาสาธุเน่อ ป้านาน และวิไลแสนศรี วิไลแสนศรี อ๋อ เสียงบ่ค่อยมี อ่ะ โทรเข้ามาแล้วเน่อ อ้าว โทรเข้ามาแล้ว อ้าว เจริญปอน อยู่ตี้ไหน เออ แม่ปานีฝางก็ แม่ปานีฝางเนาะ ฟังตั้งแต่ผูกแรกมาแล้วเนาะ ยินดีนะแม่เน่อ น่ากะเนาะ น่ากะเนาะ เออ ยินดีกับแม่เน่อ แม่นงรัก พิทองจา ยินดีเน่อ เจริญปอน โอ้ เสียงมันหาย เจริญปอน ต้านพระครู แม่สุแก้ว ศิลพร สิเตี้ย บ้านห้องละปูนเน่อ เออ แม่สุแก้วเนาะ เจ้า ฟังธรรมแมงสิวแฮะ แต่เนี่ยผูกตี้สองอะเนาะ ผูกตี้สองแล้ว เจ้า โอ้ ก่ำลังเข้มข้นเน่อ ก่ำลังเข้มข้นนะแม่เนาะ แม่สุแก้วเนาะ เจ้า ฟังอยู่เน่อ ติดต๋ามอยู่เน่อ ต้านพระครูเจ้า ยินดีนะแม่เน่อ เข้าใจ๋ง่ายดีธรรมนี่น่ะ เออ เจ้า ยินดี อ๋อ เจ้า สาธุนะเจ้าเน่อ เจริญปอน เจ้า เจริญปอน แม่สุแก้ว แม่ปานี ครับ ไหว้สาครับ ต้านพระครู ป้อบุญธรรม ครับผม เออ ฟังอยู่กา ป้อบุญธรรม ครับ เออ โป่งหนอง โป่งหนอง ยินดีนะป้อเน่อ ต๋อนหน้าถ้าได้มาขอสักคืนเน่อ เออ ได้ ได้ เออ ยิน เอาขี้มาแหละ ขอสักคืนเน่อ เออ ยินดีนะ ยินดีนะป้อเน่อ ครับ บุญรัก ติดต๋ามต้านอยู่ เป๋นก๋ำลังใจ๋ต้านเน่อ ขอบคุณอนุโมทนานะป้อเน่อ ครับ กราบไหว้สาครับ เจริญปอน เจริญปอน 0828857225 เจริญปอน อยู่ไหน เจ้า หนองผ้าขาวเจ้า โอ้ แม่หลวง แม่หลวงสายฝน เจ้า บ่ไปเก็บลำไยกา เจ้า เก็บลำไยอยู่เจ้า โอ้ ฟังอย่างใดนะ เอาวิทยุมาตวยกา เจ้า เอาวิทยุน้อยมาตวย เอ้ย ยินดีเน่อ แม่เน่อ เจ้า ก๋ำลังใจ๋เจ้า กราบไหว้สาเจ้า เจริญปอน แม่หลวงสายฝน เจริญปอน อ๋อ กราบนมัสการเจ้า อยู่ตี้ไหน แม่แตงเจ้า แม่แตงบ้านหยังแม่ อ๋อ บ้านสันมหาโพนเจ้า โอ้ หมู่ 2 สันมหาโพนเนี่ย ฟังเนี่ย เจ้า ฟังอยู่กา ฟังเจ้า อ๋อ อายุเต้าใดแม่ โอ้ ก็หา 80 นี่เจ้า โอ้ แม่ติดต๋ามมาเมินหรือยัง อ๋อ ก็ฟังมาเมินแล้วเจ้า แต่บ่ได้โทรหานะเจ้า อ๋อ ฟังแล้วเป๋นจาใด ก็ดีเจ้า ชอบ ชอบเนาะ บ่าเดี่ยวมันไปไหนบ่ได้เนาะ ฟังอยู่กับบ้านเองอะเจ้า รายก๋านอี้มันสับเป๋นกั๋นม่วนดีนะแม่เนาะ เจ้า เจริญแม่เน่อ เจริญพรแม่เน่อ เจ้า สัน กราบนมัสการเจ้า สันมหาโพน เจริญปอน เจริญปอน ครับ ไหว้สาต้านพระครู อยู่ตี้ไหนผาย เออ ได้จ๋ำเสียงกั๋นมาได้นะ โอ้ ป้อบุญ ป้อบุญตาน ครับ เออ ฟังอยู่แน่ ป้อบุญตาน ฟังกะ เออ ยินดีนะป้อเน่อ ตั้งแรกมาแล้ว โอ้ ฟังผูกสามต๋อนนะป้อเน่อ เป๋นก๋ำลังใจ๋ ขอบคุณเน่อ ครับ กราบไหว้สานะต้านเน่อ เจริญปอน ป้อบุญตานสามยอด เจริญปอน ไหว้สาพระคุณเจ้า อยู่ตี้ไหน โอ้ แม่อยู่ แม่อายตาดตอนเจ้า โอ้ แม่อายตาดตอนปู๊น เจ้า โอ้ ชัดเจนดีแม่เนาะ ชัดเจนดีเจ้า ขอถามอย่างเน่อ ได้เลย พระคุณเจ้าไปเตสน์ธรรมปริศนางาจ๊างหยังหายไปเหีย เออ ปริศนางาจ๊างฟังตั้งตี 4 นะแม่เน่อ เจ้า วันติ๊ดนะ เอาวันติ๊ดนะเจ้า เอาวันติ๊ด วันติ๊ดแล้วตี้บ่ได้มา เอ้ย แม่ติดต๋ามแล้วเนี่ย อ๋อ ก็ว่าหายไปไหนอีก บ่ เปิ้นบ่ได้ออกไปไหน เปิ้นอยู่ตี้เก่า อันนี้เตสน์มาเฉพาะวันอังคาร และก็วันติ๊ดอยู่ตี้เก่านี่แม่เน่อ เจ้า เจ้า โอ้ เจ้า แม่ฟังแล้วเป๋นจาใด เอาสองเรื่องนี้อ่ะ อ๋อ มันฮู้สึกปริศนางาจ๊างแล้วยังบ่ฮู้เรื่องเตื้อ แต่ ใน 46 ฮัสสานี่ โอ้ มีความฮู้นักอยู่ แต่มันก่ำลังได้สองผูก เออ เนาะ แม่ก็ติดต๋ามเน่อแม่เน่อ แม่อายุเต้าใด ติดต๋าม ติดต๋ามตลอดเจ้า แม่อายุเต้าใด แม่อายุ 86 เลยเจ้า โอ้ 86 ชอบรายก๋านนี้เนาะแม่เนาะ เจ้า ชอบขนาดอะ อนุโมทนาแม่เน่อ อนุโมทนาสาธุเน่อ สาธุ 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 เจริญปอน เออ เปิ้นถามปิดเสียงอย่างนาจัง เจริญปอน เจริญปอน ว่าแหละ ว่ามา โอ้ เจ้าปิดเสียงแล้วมันยังบ่ดังอยู่ โทรศัพท์ เออ ว่ามา เอามา อ่ะ เจริญปอน ติดละ ติดละ ว่ามา นมัสการเจ้า ว่าจะได้ ว่าจะได้ จากหลังก๋านแม่แสงนะเจ้า แม่หยัง ติดต๋าม เพื่อก๋ำลังใจ๋อยู่นะเจ้า แม่หยัง แม่จันสม แม่จันสม ได้ชัดเจนดีเนาะ ชัดเจนดี วันไหนได้สองผูก สองผูก โอ้ เพียวเนี่ย ก็เสี้ยงหมด ม่วนเนาะแม่เนาะ เจ้า ม่วนดี เออ ยินดีแม่เน่อ แม่จันสมเน่อ เจ้า เจริญ นมัสการนะเจ้า เจ้า ก๋ำลังใจ๋เจ้า เจริญปอน เจริญปอน โอ้ สายหนาแน่น เจริญปอน ไหว้สาครับ ท่านพระครูครับ ว่าจะได้ อุบาสกอยู่ไหน โอ้ อยู่เวียงป่าเป้า ป้อวินมาจากขี้เหล็ก เวียงป่าเป้า ป้อวินเนาะ ป้อวินเนาะ ครับ ครับ สันขี้เหล็ก ครับ ชัดเจนดี อ๋อ สันขี้เหล็กชัดเจนดีเนาะ ครับ ยินดีตี้ติดต๋ามต๋ามตวยนะป้อเน่อ ครับ ครับ ยินดีนะป้อเน่อ อนุโมทนาสาธุ ครับ สาธุครับ เจริญปอน อ้อ เจริญปอน ศรัทธาญาติโยม โอ้ มีแม่ปานีปุ้นอยู่ฝาง แม่สุขแก้วสดมาสายใต้ สันอันนี้ บ้านสีเตี้ย ป้อบุญธรรมปงหนองพด ไปเวียงป่าเป้า ปิ๊กมาสายใต้แหม แม่สายฝนเนี่ย เอ้า สาย เจริญปอน เจ้า อยู่ตี้ไหน จ๋ำได้ แม่พร แม่ก่อ แม่หยังก่อ แม่จันทร์ฟองเจ้า แม่ เออ แม่จันทร์ฟอง ฟังอยู่กา ฟังกา ฟังเนาะ เออ ฟังตลอด ติดต๋ามเนาะ เจ้า ฟัง เมื่อกี้ฟังรายก๋านต่อก่อน เฮาได้ฟังก่อ ฟังกา อ๋อ ยินดีแม่เน่อ เจ้า เจริญปอน เจ้า แม่ เออ แม่จันทร์ฟอง เจ้า ลำปาง เจริญปอน ครับผม กราบไหว้สาครับ ต้านอาจ๋ารย์ ต้านพระครูวรธรรมนาถ โอ้ ครับผม เต๋มยศเต๋มต้านเน้นรักแต่ ครับผม ยังบ่ละขนาดนั้นนะ บ่ละ เตื้อจะได้ สี่หูห้าต๋าเถิงสองแล้วนะ น่ะ ปาตางปู๊นกีดเส้นงาจ๊าง น่าแก่ เออ วันอาทิตย์แล้วก็เป๋นวันพระวันศีลเนี่ยหรอ บ่ได้มาน่ะ เปิ้นถาม นึกว่าเปิ้นหายไปตี้ไหนเนาะ บ่ได้หายเตื้อ เปิ้นบ่ได้มาเตื้อ ถ้าว่าปุ้น น่า เจ็ดค่ำหน้าปุ้น เออ น่าแก่เนาะ ขอบคุณ อนุโมทนากับเน้นรักเน่อ ครับผม บุญรักษาเน่อ ครับผม กราบไหว้สาครับ ครับ ขอบคุณครับ ครับผม ครับ ครับ เน้นรักบ้านสันเหมือง วัดสันเหมือง ศรัทธาญาติโยม โอ้ นี่ก็เตศน์ธรรมเน่อ ตุ๊จกก็ได้นะ เปิ้นมีพิเศษของเปิ้น ต้านตังหลาย เป๋นคนตี้บ่ยอมท้อชีวิต เออ อนุโมทนากับต้านตังหลายตี้โทรมาเน่อ โอ้ เวลาจะใก้จะหมดละ ศรัทธาญาติโยม อาตมาภาพก็ขอปิดในก๋านฮับหน้าไมค์ก่อนเนาะ ปิดในก๋านฮับหน้าไมค์ก่อนนะ ศรัทธาญาติโยมเนาะ ก็ขอบคุณกับแม่ปราณี แม่สุขแก้ว ป้อบุญธรรม โป่งหนอง แม่หลวงสายฝน และก็บ้านสันมหาพล แม่แต่ง ต้านตังหลาย อายุ 80 แล้วนะ แล้วก็ป้อบุญตัน ป้อบุญตันสามยอด เจดีย์สามยอด และก็แม่อาย ต้าตอน ถามว่า กิษณางาจ๊างไปตังใด ยังบ่ไปไหนเตื้อ แต่ว่าวันติ๊ดนี่มันมาบ่ได้ เพราะเป๋นวันพระเน่อแม่อุ๊ยเน่อ แม่จันโสม แม่อาย หลังกัดแม่สาว แล้วก็สันขี้เหล็ก สันขี้เหล็ก บ้านสันขี้เหล็ก แล้วก็แม่จันฟอง ลำปาง และขสามเณรรัก ผู้ตี้ได้กับรายก๋านร่วมกั๋นมาโดยตลอด ปกติอาตมาเป๋นรายก๋านสามเณรรักก็ ขายแหมประมาณ 10 กว่าศีล ก็จบละ 10 กว่าอังคารเนาะ ก็เอาใจ๋ เอาอกเอาใจ๋ปี้น้องศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องศรัทธาญาติโยม อนุโมทนากับแม่เอ้ย สุติวงศ์ โยมแม่จันเพ็ญ คำโพธาเน่อ แม่จันเพ็ญ โยมตี้อุปถัมภ์วัดแหมโขลงนึ่ง อนุโมทนากับโยมแม่เอ้ยสุทธิวงศ์ และโยมพรพนา แม่แจ่มเนาะ โยมแม่อำพร อนุโมทนา โยมบุญเรือง จันทร์วงศ์ อนุโมทนาสาธุ แม่หลวงพิกุลเนี่ย อันนี้อะหยังเนี่ย อันนี้แหมตี้เจียงใหม่ โอ้ อันนี้โยมปูน โอ้ นักแล้วเนี่ย โยมยุพิน หอมมารา เจ้าภาพตี้แล้ว โยมท่านตะวัน ชัยกิแร อันนี้ก็ อันนี้อยู่ซบอาว โยมอารี โยมอารี อันนี้อาจ๋ารย์เพ็ญพิษ โยมสุกัญญา แก้วยะ โยมราวัณ กันทา อำเภอพาน อันนี้อยู่ปุ้นสระบุรีเน่อ อนุโมทนาสาธุ ญาติโยมตี้ใผจะโทรหลังไมค์นี่ก็โทรได้ตี้ 087 177 4469 087 177 4469 นะ เบอร์ส่วนตั๋วนะ ต้านตังหลาย เบอร์ส่วนตั๋ว 087 177 4469 ญาติโยมอี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม ก็หื้อฮักษาสุขภาพเน่อ ฟังธรรมอยู่ในบ้านหั้นน่ะ บ่าย 3 ก็เปิดวิทยุเต๊อะ ก็เปิ้นก็จะผลัดเปลี่ยนกั๋นมา แต่กี้ตุ๊เจ้าสันขยอมสันทรายปุ้น อาตมาภาพก็มาต่อตุ๊เจ้าหนองเหียงดอยหล่อ จากสายเหนือมาสายใต้ ก็ขออนุโมทนาทุกเสียงทุกสายตี้โทรหาอาตมาภาพ บุญใดกุศลใดตี้บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธาญาติโยมต้านผู้ฟัง ได้โทรหาอาตมาภาพ ก็ขอขอบพระคุณนักๆ ตี้เป๋นก๋ำลังใจ๋หื้ออาตมาภาพ อาตมาภาพจะพบกั๋นกับกฤษณางาจ๊างเน่อ ปี้น้องต้าตอน วันอาทิตย์หน้า ตี 4 เถิง 6 โมงเน่อ กฤษณางาจ๊าง ส่วนวันอังคาร แมงสี่หูห้าต๋า ฟังตั๊ดตี้นี่ วันนี้เวลานี้เนาะ ขอบคุณศรัทธาญาติโยมเน่อ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ต้านเจ้าภาพเนาะ จะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา ศะตะวัสโส จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลั จำนงเจรจา หาโทษโทษา ไม่มีแก่ตน ใจดัง